นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิระจาคะตะระสา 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 ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุข เจริญพร สวัสดียามค่ำคืน มายังอุบาสกอุบาสิกา นักศีลนักบุญ ผู้มีบุญทั้งหลายทุกผู้ทุกคน เวลาต่อไปนี้ ตั้งแต่เวลานี้เป็นต้นไป ไปจนถึงเวลาประมาณ 4 ทุ่ม ประมาณ 10 โมงเมื่อคืน ท่านทั้งหลายจะได้ยินได้ฟัง น้ำเรียงเสียงธรรม สาระธรรม เกร็ดเล็กเกร็ดน้อย ที่จะนำมาฝากมาฝัง มาบอกมากล่าว หื้อแก่ท่านทั้งหลายได้ยินได้ฟังกั๋น เพื่อเป๋นข้อคิดเตือนจิตสะกิดใจ๋ อาจจะสะกิดสะเกา ความฮู้สึกบางสิ่งบางประก๋าน ก็ด้วยความปรารถนาดี มีความหวังว่าผู้ฟังตังหลายจะได้รับประโยชน์จากก๋านฟังบ่นักก็น้อย ทั้งนี้และทั้งนั้นก็ขออนุโมทนา ขอบคุณขอบใจ๋ กับเจ้าของสถานี ทุกตี้ทุกแห่ง ตี้รับสัญญาณจากคลื่นสีขาว เพื่อชาวประชา ในทุกๆ คืนเนาะ คืนวันนี้บริหารเวลานำเสนอเนื้อหาสาระโดยอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ หรือตี้จื้อตางราชก๋านว่า วัดอรัญญวิเวกคีรี ในวงเล็บภาษาจาวบ้านว่าม่อนจอมผ่อ ตี้ฮู้จักกั๋นในนามสมาชิกคลื่นสีขาวของเฮาก็ว่า ตุ๊ลุงดอยนะ คืนวันจันทร์ตุ๊ลุงดอยมาละเน่อ มาปบมาปะ มาเสนอตั๋ว เสนอหน้า เสนอต๋า หน้าต๋าบ่ได้เสนอเนาะ เสนอเสียง เสนอเสียง พยายามตี้จะค้นคว้าเซาะหาสิ่งแปลกๆ ใหม่ๆ ตี้เฮาน่าจะฮู้ เอามาบอกมาปั๋นหื้อกั๋นได้ยินได้ฟัง พร้อมกั๋นนั้น ก็เพื่อจะมาทบทวนสิ่งตี้เฮาตังหลายเกยได้ยินได้ฟังมาพ่องแล้ว บางทีก็ได้ยินไปตวย หลับไปตวย หำหะหำหาด จะว่าเข้าใจ๋ก็บ่ใจ้ จะว่าบ่เข้าใจ๋ก็บ่เชิงนี่นะ บางทีฟังไปเป๋นบั้งเป๋นต่อนไปเหีย ฟังบ่จบเรื่องจบราว มีอันตี้จะต้องหยุดจากก๋านฟัง ก็จึงได้มาทบทวนหื้อกั๋นได้ยินได้ฟังกั๋นเนาะ เป๋นรายก๋านธรรมะเปื้อนคนหลับเดิ็ก ธรรมะเปื้อนคนหลับเดิ็ก ขออนุโมทนา เจ้าของสถานีคืนวันนี้ ไปไก๋เน่อญาติโยมตังหลาย บ่ใจ้ฟังก้าบ้านเฮานี่นะ บ้านเฮานี่คือ บ่ใจ้ฟังก้าตะหมู่ใก้นี่นะ ไปไก๋ไก๋ ปู๊นน่ะ มีจังหวัดเจียงฮายเนาะ จังหวัดพะเยา จังหวัดลำปาง โพดไปแผวจังหวัดเมืองแป้ โพดไปแผวจังหวัดเมียงน่าน โพดไปแผวจังหวัดลำปูน เมืองแป้ เมืองน่าน ลำปูน แล้วก็เจียงใหม่ เจียงใหม่นี่ซ้ำกว้างไก๋ ตั้งแต่ปู๊นน่ะ แมะ จังหวัดตากปู๊นกำแล้วก้าเนาะ ติดเขตปู๊นน่ะ แต่เปิ้นจะได้ยินบ่ได้ยินบ่ฮู้เน่อ ในผืนแผนตี้มันปู๊นน่ะ ติดจังหวัดตากปู๊นน่ะเนาะ สดมาตางเหนือ ปูเล็ง ปูเล็ง ปูเล็งมาตางเหนือ ขึ้นมาเรื่อยๆ จากจังหวัดหยัง อยู่ใต้เหลือเปิ้น จังหวัดเจียงใหม่นี่ อำเภอหยังนั่น อำเภอฮอดปู๊นก้าเนาะ จังหวัดลำปูนตวยเนี่ย ตี้เปิ้นฟังกั๋นนี่นะ ลำปูนตวย เจียงใหม่ตวย เจียงใหม่นี่กว้างหน่อย เพราะว่ามีสถานีวิทยุหลายพื้นที่ ได้ยินได้ฟังกั๋นเกือบทุกอำเภอ ในบริเวณองคลงนี่ องคลงตี้รัศมีของสถานีวิทยุวัดฝายหินเนาะ สถานีวิทยุวัดฝายหิน ยื้อเติงนี่นะ ยื้อเติงไปแผวปู๊นน่ะ ไปแผวหางดง หางดงสารภีเนาะ พดมาสารภีก็พดมาตี้ไหน สันก๋ำแปง ดอยสะเก็ด สันทราย แม่ริม แม่แตง แวดนี่นะ อันนี้รัศมีของวัดฝายหินไปเถิงเนาะ คืนวันนี้ก็ได้รับความเมตต๋าจากพระเดชพระคุณท่านพระครูวิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุวัดฝายหิน ก็รับสัญญาณจากคลื่นสีขาว จากวัดปากทางเจริญ นำมาสู่มาจูหื้อหมู่เฮาตังหลายได้ยินได้ฟังกั๋น พดไปตางเหนือก็มี ตางเจียงใหม่นี่มันมาตางเหนือลูก แม่ริม แม่แตง เจียงดาว เมืองป๊าวเนาะ ไชยปราการ พดมา เมืองฝาง แล้วก็อย่างแม่อายก่ะเนาะ เหนือสุดก็ติดเขตพม่าปู้นน่ะ มีแม่น้ำกกกั้นเขตกั้นแดนไว้ แต่ว่าตังหลายดอยตางวันตกก็มี เมืองฝางนี่ ต๋อนนี้ก่ำลัง ต้องฟังกั๋นตางออนไลน์ไปก่อนเน่อ ก็มีแหมสถานีนึ่ง สถานีมันหยังก่อนี่ อยู่ตี้ชัยปราการนี่นะ ใผฮู้จักพ่องสถานีเนี่ย ลองแจ้งมาผ่อลอ แจ้งตางไลน์มาผ่อลอ สถานีอะหยังนี่ลืมจื้อเปิ้นไป ทีมงานของคุณโยมดารุณีเหมือนกั๋น ฮับช่วงฟังแตนตางวัดพระพุทธบาทอุดมไปก่อนเน่อ เพราะว่าช่วงนี้สถานีแม่ข่าย เอ้ย สถานีของวัดพระพุทธบาทก่ำลังบ่สบายอยู่ ก่ำลังบ่สบาย อยู่ในห้องไอซียูอยู่ก้าบ่าเดี่ยวนี้เนาะ หมู่เฮาตังหลายก็ฟังกั๋นตางออนไลน์ไปก่อนก็แล้วกั๋นเนาะ ออนไลน์นี่ก็ฮับฟังกั๋น แหมสักวางถ้าสถานีเปิ้นดีเรียบร้อย เฮาก็จะได้ฟังกั๋น สถานีวิทยุวัดพระพุทธบาทอุดม น้ำบ่อซาววาเนี่ยเนาะ เพราะจะใด ต๋อนนี้สถานีของเปิ้นก็มีอุปสรรคนิดหน่อย หลังจากตี้ใจ๊บริก๋านชุมชนมาเป๋นเวลาเมินนาน มาเถิงช่วงนี้ก็พักผ่อนไปก่อนน่ะเนาะ สถานีเปิ้น สถานีเปิ้นหยุดไป ก็หยุดบ่เมิน ต๋อนนี้ก่ำลังระดมทุน ระดมฮอน ระดมงบประมาณ ระดมงบประมาณ ตี้จะเอามา ระดมงบประมาณตี้จะเอามาจัดซื้อ จัดหา ปรับปรุงแก้ไขยังสถานีวิทยุวัดพระพุทธบาทอุดมของเฮานี่ หื้อได้บริก๋านแก่อุบาสกอุบาสิกาต่อไป ต๋อนนี้ก็อดใจ๋สักกำเน่อ ถ้าเลยจากวันตี้ 12 สิงหาไปแล้วก็คงจะได้ยินได้ฟังกั๋นละนะ ช่วงนี้ก็ฮับฟังจากทีมงานของคุณโยมดารุณี ตางเมืองฝางนี่ก็ ตางเมืองฝาง แม่อาย ชัยปราการ แม่อายเถิงบ่เถิงบ่ฮู้เน่อ สถานีวิทยุ สถานีวิทยุบ้านต้าเรดิโอ บ้านต้าเรดิโอ อันนี้ก็เป๋นสถานีของธุรกิจเนาะ ตี้เปิ้นได้ถวายเวลาหื้อกับตางพระเผยแผ่ของเฮา เป๋นกู้เป๋นกิมกั๋นกับตางสถานีวัดพระพุทธบาทอุดม ต๋อนนี้เปิ้นก่ำลังระดมทุน ระดมฮอน เพื่อจะนำเอาไปปรับปรุงแก้ไขซ่อมแซมสถานีวิทยุตี้อำเภอฝางนะ ใผตี้จะร่วมสนับสนุน หันว่า โอ้ บ่ได้ฟังมาเมินก็กึ๊ดเติงหาง่อมหา อี้ก็จ้วยสนับสนุนกั๋นได้เน่อ ไปร่วมกับต้นผ้าป่าเปิ้นก็ได้ ปิ้นจะทอดผ้าป่าวันตี้ 12 เดือนสิงหานี่ ได้ยินพระเดชพระคุณต้านหลวงป้อใหญ่เปิ้นว่าวันนั้นเนาะ เปิ้นจะระดมทุน ของใจ๊มันใจ๊มาเมินมันก็เป๋นอย่างนั้น แล้วยิ่งใจ๊แบบชนิดตี้ว่าบ่หยุดอะเนาะ ตึงวัน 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 อย่างคอมพิวเตอร์นี่ อย่างของตุ๊ลุงนี่ยังหยุดนั่นเนี่ย บางวันบ่ได้ใจ๊สักกำเนี่ย แต่ว่าสถานีเนี่ยมันจะหยุดบ่ได้ เปิ้นก็ต้องเปิดวันค่ำคืนฮุ่ง เมื่อเจ๊าเปิด เมื่อคืนปิด ช่วงระยะเวลาปิดก็น้อยเดียวเองเนาะ ก็มันก็ต้องผุพังไป ต๋ามกาลต๋ามเวลาต๋ามสภาพของวัสดุอุปกรณ์ ตกอยู่ในลักษณะของไตรลักษณ์ตี้เรียกว่า เกิดขึ้นตั้งอยู่แล้วก็ดับไป อนิจจังทุกขังอนัตตาเนาะ อ้าว ถ้าจะหื้อจะฮอมก็ติดต่อคนเดียวเน่อ ปู๊นน่ะ ตี้ผ่านแม่จงดีก็ได้ แม่อุ๊ยจงดี เชื้อกันทา ติดต่อสอบถามไป ตี้วัดพระพุทธบาทอุดมก็ได้ หื้อฮอมกั๋นไปเน่อ เอ็นดูเปิ้น โอ้ เกยฟังมาเนาะ เป๋นกึ๊บเปิ้นเป๋นกู้กั๋นยามหลับยามดึก แต่ก็หายไป ช่วงนี้ก็ฮับสัญญาณ ฮับฟังหมุนคลื่นไปตี้บ้านท่าเรดิโอไปก่อนเน่อ บ้านท่าเรดิโอนี่ความถี่เต้าใดหมู่ฮู้นี่เนาะ ก็หมู่เฮาตังหลายก็ขยับขยายกั๋นได้นะ ฟังอยู่เจ้า โอ้ จังหวัดพะเยาปู๊นเนี่ยเนาะ วันนี้ไปเถิงจังหวัดพะเยาเน่อ เจียงฮาย แม่สายเนาะ แม่สาย เจียงแสน เมืองเทิง เจียงของก็ถ้าจะเถิงอยู่ มีคนฟังอยู่ ก็หากว่าฟังบ่ดายนี่ก็เล่นบ่โทรมาหากำแล้วนี่เนาะ หมั่นโทรมาหาพ่องเน่อ จะได้บ่ง่อมบ่เหงา ปี้น้องศรัทธาญาติโยมเฮา บึดก็ลองโทรมาผ่อลอ ใผอยู่ตี้ไหน อยู่แห่งหนตำบลใด อยู่ไก๋ก็ว่าอยู่ใก้นะ บางพ่องก็อยู่ต่างประเทศก็มี ฟังกั๋นอยู่ ฟังอยู่ ฟังอยู่ ไหว้สา ก็ขออนุโมทนาฟังกั๋นไปเนาะ ข้อเตือนจิตสะกิดใจ๋ ตี้จะนำมาเสนอ หื้อได้คบคิดกั๋นในค่ำคืนวันนี้ ก็เป๋นก๋านทบทวนน่ะนะ ทบทวน ทบทวน ทบทวนอะหยัง ก็ทบทวนสิ่งตี้เฮาเกยได้ยินได้ฟังมาแล้ว ได้ยินได้ฟังมาโดยตลอดนะ ฟังมาโดยตลอด ก็บ่หนีหลักก๋านทำบุญไปไหนเนาะ ช่วงนี้ ใก้จะเข้าพรรษาแล้วนี่เนาะ ช่วงเทศกาลของก๋านทำบุญประจ๋ำปี๋ ประจ๋ำเทศกาลของหมู่เฮาตังหลายก็จะเข้ามาแล้ว วันนี้วันตี้ 27 เดือนกรกฎาคม 28 ก็เป๋นวันดาแล้ว วันแต่ง วันดา วันโกน วันห่อ วันเตรียมข้าวเตรียมของ เตรียมหลายอันหลายอย่าง เตรียมเพื่อความพร้อมตี้จะได้เข้าสู่เทศกาลเข้าพรรษา ปี๋ 2569 นี่เนาะ วันนี้ก็เป๋นวันเดือน 10 ออก 13 ค่ำ 13 ค่ำ เป๋นวันจั๋นทร์ วันพรุ่งนี้ก็ 14 ค่ำ วันโกน วันแต่ง วันดาเนาะ วันตี้ 29 เป๋นวันอาสาฬหบูชา วันอาสาฬหปูจาก็เป๋นวันตี้พระพุทธองค์ได้ทรงบัญญัติไว้ว่า หื้อพระสงฆ์องค์สังฆเจ้าอธิษฐานอยู่ประจ๋ำตี้ อยู่ประจ๋ำวัด วัดใดวัดนึ่ง ตี้ใดตี้นึ่ง ฮัลโหล มีหยัง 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 มีอะหยัง จะรบกวนทำไม เปิ้นก่ำลังอู้อยู่นี่ สดก็ว่าเทปออกก็ยังบ่ฟังก่อนเนาะ เนี่ย เทศกาลของก๋านเข้าพรรษาเป๋นเทศกาลของก๋านทำบุญ ทำบุญ ก๋านทำบุญก็คือก๋านทำหื้อก๋ายของเฮาปบปะกับความสุข หื้อใจ๋ของเฮาปบปะกับความสุขความสบาย ความสบายก๋าย ความสบายใจ๋ เมื่อสบายก๋ายสบายใจ๋ อันนั้นคือตั๋วบุญเนาะ แต่ว่ามันมีแต่ว่าตวยนะ แต่ว่าความสบายก๋าย ความสบายใจ๋ในตี้นี้ ต้องประกอบไปด้วยสติปัญญาตวยเนาะ บ่ใจ้ว่าสบายก๋ายสบายใจ๋ไปในตางตี้ผิดนะ อันนั้นบ่จัดว่าเป๋นบุญ อย่างสมมุติว่าเฮาโขดเฮาเกียดกับหมอนั่นมาเมินนี่นะเนาะ บ่ปะมันสักเตื้อ พอดีวันนี้ได้ปะเส ปะกับมัน ปะกับเขา แอ้กับแม่ด่าเขาอะ ด่าเอา ด่าเอาจ๋นสะใจ๋แล้วหน้าง่อมไปเลยนะ แล้วก็เฮาก็สบายใจ๋แล้ว เฮาได้ด่ามันแล้วนี่นะ ถ้าสบายใจ๋อย่างอี้เปิ้นบ่เรียกว่าได้บุญ เป๋นก๋านได้บาปโดยฮู้เท่าไม่ถึงการ ความสบายใจ๋ ความยินดีในบาป บ่จัดว่าได้บุญ ความตี้จะได้บุญนั้นต้องได้มาโดยตางตี้ชอบ ตางตี้ชอบ อย่างเช่นว่า ก๋านจะได้บุญ ได้มาด้วยก๋านเสียสละ ยอมเสียสละ ยอมลดละความหันแก่ตั๋ว ลดละความหันแก่ตั๋ว หันแก่ได้ เอารัดเอาเปรียบผู้อื่น ตัดหรือว่าผ่อนหายไม้ตัด ซึ่งความยึดติดในสิ่งต่างๆ บ่ว่าจะเป๋นทรัพย์สมบัติ เข้าของเงินทอง ตลอดจ๋นกระทั่งยึดติดในเนื้อในตั๋ว ในก๋าย ในจิตในใจ๋ของเฮาตวย เฮาพยายามตี้จะสละสิ่งเหล่านี้ออกไป สละความหันแก่ตั๋ว ความหันแก่ได้ ความโขด ความเกียด ความจองล้าง จองผลาญ จองเวรกั๋นมาเมินนาน หลายขวบหลายปี๋ ปี๋นี้เข้าพรรษาละ เอ้า กึ๊ดขึ้นมาได้ ใผมีกรรมมีเวรกับเฮา จะอโหสิหื้อเขาไปหั้นละ บ่ยึดมั่นถือเวร โอ้ ทนทุกข์ทรมานมาจ๊าดเมินนี่นะ กับเวรตั๋วนี้ ก็มาหาตางลดหย่อนผ่อนบรรเทาลง ก๋านเสียสละ ก๋านเสียสละ ก๋านแบ่งปั๋น แบ่งปั๋นความสุข แบ่งปั๋นสิ่งตี้มีประโยชน์ หื้อแก่คนตี้ควรหื้อ หื้อแก่สิ่งตี้ควรหื้อ เปิ้นเรียกว่าก๋านทำบุญ ทำบุญก็คือก๋านเสียสละเนาะ ละความตระหนี่ขี้จิ ละความหันแก่ตั๋วหันแก่ได้ บ่ขี้โลภ ความขี้โลภ ความขี้โลภกับความขยันนี่ต่างกั๋นเน่อญาติโยม บางคนบอกว่า ก็ถ้าบ่ขี้โลภมันไปขยันได้อย่างใดนะ ความโลภนี่คืออยากได้ ความอยากได้เกิน อยากได้เกินตี้เกินตาง อยากได้เกินความสามารถ จ๋นทำหื้อเกิดความเป๋นตุ๊กข์ทั้งตั๋วเองและคนอื่น ความอยากนักล้ำไป แล้วก็ยึดติด ได้มาแล้วก็บ่ยอมเสียสละ บ่ยอมเสียสละ บ่ยอมแบ่งปัน สิ่งตั๋วเองมีอยู่ได้มา หื้อแก่ผู้ตี้ควรจะหื้อ บ่มีน้ำจิตน้ำใจ๋ อย่างเนี้ย อันนี้เป๋นความโลภ ส่วนความขยันนั่นก็คือความขยันหมั่นเพียร พยายามเซาะแสวงหา เมื่อได้มาแล้วก็มากึ๊ดเถิงว่า เฮาจะเอาไปทำประโยชน์อย่างใด หื้อมันเกิดประโยชน์กับตั๋วเองและผู้อื่น กำว่าผู้อื่นในตี้นี้ก็ขยายออกไปตังหมดเนาะ ตั้งแต่ผู้อื่นในครอบครัวของตั๋วเอง ตลอดไปจ๋นเถิงผู้อื่นนอกจากครอบครัวของเฮา เมื่อมีผู้ต้องก๋าน อยากจะได้ อยากจะต้องก๋านความจ้วยเหลือ อย่างเนี้ย เฮาก็หาช่องหาตางหาโอกาสจ้วยเหลือเปิ้นไป เรียกว่าสละ เสียสละหื้อ เสียสละให้ เสียสละหื้อ ก็รวมอยู่ในกำว่าให้ทานน่ะเนาะ ก๋านให้ทาน จะเป๋นหื้อทานวัตถุสิ่งของ หรือว่าหื้อทานธรรมะ ก็คือก๋านหื้อกำชี้แจ๋งแนะนำ ตักเตือนบอกกล่าว เหล่านี้เรียกว่าก๋านหื้อทานธรรมะ เฮาจะได้ข้อคิดเตือนจิตเหล่านี้จากก๋านไปฟังเตสน์ฟังธรรมในเวลาวันพระวันศีล ในธรรมต่างๆ ตี้เปิ้นเตสน์ธรรม ปี๋นี้วัดหยัง วัดใดจะเอาธรรมหยังมาเตสน์จ๊า ธรรมเมืองเป๋นธรรมเรื่อง เป๋นธรรมนิยาย ในเรื่องในนิยายต่างๆ เหล่านั้น ก็จะมีคติธรรมแฝงอยู่ แล้วหื้อเฮาเอาตั๋วอย่าง จากก๋านตี้เฮาได้ยินได้ฟังในบทละครต่างๆ จากเนื้อหาในก๋านเตสน์น้ำเตสน์ธรรม ในวันพระวันศีล หรือภาคเจ๊าก็ดี ภาคบ่ายก็ต๋าม ตี้เฮาไปร่วมกั๋นฟังเตสน์ นั่นแหละ คือเฮาจะได้สิ่งดีๆ จากก๋านตี้ไปฟัง ไปร่วมกั๋นฟังเตสน์ฟังธรรม อย่างน้อยๆ ก็ได้จ้วยกั๋นอนุรักษ์ฮักษาประเพณีของก๋านไปฟังเตสน์ฟังธรรม ถ้ามีเวลานักก็อยู่ได้เมิน มีเวลาบ่นักก็อยู่ได้บ่เมิน ยุคนี้สมัยนี้จะหื้อมันเหมือนกับแต่ก่อนมาหลังนั่น มันก็นักแก่อยู่เนาะ บางคนนี่ไปวัดต๋อนเจ๊า เพราะจะบ่ได้ปอนน่ะ ไปตานขันข้าวก็ฟั่งแต๊เน่อ ขลุกขลัก ขลุกขลัก ไปบ่ปอ ถ้าจะเข้าไปในวิหาร ใส่ขันข้าวดอกก็ขะใจ๋ใส่ฮะ ใส่เสร็จแล้วขะใจ๋เอาของกิ๋นของหว่านไปใส่ถ้วยใส่จานไว้ฮะ ใส่ถ้วยใส่จานอย่างเสร็จเรียบร้อยแล้ว โอ้ บ่ตันไหว้พระฮับศีลกับเปิ้นสักกำอะ ยังเจ้าหมู่แถมหลายคนยังมาบ่เถิงเตื้อ ก็ถ้ากั๋นกำก่อน รอเวลา โอ้ เวลารอบ่ได้แล้ว โอ้ย เฮ้ย ป้อเฮ้ย ตุ๊ลุงเฮ้ย โอ้ เขาถ้าอยู่หั้นละ เดี๋ยวนี้ จ๋ำเป๋นจะต้องไป เพราะไปฮับจ้าง ทำงานฮับจ้างต้องมีก๋ำหนด มีเวลา ถ้าบ่จะอั้นแล้วก็จะโดนตัด โดนงด โดนตัด ก็เสียรายได้ไป เออ รายได้ตี้จะมาจุนเจือครอบครัว เมื่อตัดไปเตื้อสองเตื้อ เออ ต่อไปเปิ้นบ่เอาแล้ว มันโดน มันดะ มันละหมั้นล้ำไป เจือล้ำไปอย่างอี้ก็ ต่อไปไม่ต้องมานะ พรุ่งนี้ลื้อไม่ต้องมานะ เนี่ย วันฮือมาก่อครับ ยังถามวันฮือแถมอยู่ เปิ้นบอกว่าพรุ่งนี้ลื้อไม่ต้องมานะ เนี่ย วันฮือมาเนาะครับ แสดงว่าหมอนั่นลาเจือนักแก ลาบ่อย กำเดียวก็งานศพ กำเดียวก็งานแต่งงาน กำเดียวก็งานบวชตุ๊เจ้าบวชพระ เออ กำเดียวก็ตุ๊เจ้าฮ้องตังวัดแถมเมาะ มีงานนั่นมีงานนี่หื้อทำ เอาไปเอามางานฮับจ้าง เลยเป๋นมะโลนโกนเกณฑ์ไปหา นายจ้างก็เลย อ้าว ต่อไปไม่ต้องมา เนี่ยคือเหตุก๋ารณ์หยังต่างๆ มันบ่เกิดขึ้นกับใผ ใผบ่ฮู้กับใผ บางตี้บางวัดก็บอกว่า กะศรัทธาหยังปอบ่มายื้อมาใจ๊กำแล้วเนี่ย บางวัดก็บอกว่า โอ้ ก็เขามา มาก็บ่ใจ้เมินกำเดียวนะ เขาก็ปิ๊กอะ ก็บ่ฮู้กับเปิ้นว่าเปิ้นมีภารกิจตังหน้าตี้จะต้องรีบต้องทำ อย่างใดก็ดี เมื่อเฮามีโอกาสมีเวลาก็พยายามตี้จะไปร่วมกิจกรรมกับเปิ้น ในวัดในวา วันพระวันศีล เปิ้นก็มีก๋านหยุดหื้อเก่าลู อย่างงานราชก๋านนี่เปิ้นหยุดหื้อเก่าลู เนาะ วันอาสาฬหปู๋จานี่เป๋นวันหยุดตวยนี่ หยุด เดือนกรกฎานี่หยุดยาวนี่เนาะ วันพูกก็หยุดนี่ วันพูกก็หยุด วันเฉลิมพระชนมพรรษา วันตี้ 28 เดือนกรกฎาคม รัชกาลตี้ 10 พระบาทสมเด็จพระเจ้าอยู่หัวเนาะ พระวชิรเกล้าเจ้าอยู่หัว วันตี้ 29 ก็เป๋นวันพระวันศีล ตี้ 29 ก็เป๋นวันพระวันศีล วันตี้ 30 อันนั้นหยุดหยังบ่หยุดหยังบ่ฮู้เน่อ วันอธิษฐานเข้าพรรษาของตังพระสงฆ์องค์สังฆเจ้า เออ ตี้เฮาไปวัดไปวา เพื่อจะได้ไปสั่งสมบุญโดยก๋านฝึกหัด ฝึกหัดให้ทาน ฝึกหัดลดละเลิกความตระหนี่ ความหันแก่ตั๋วหันแก่ได้ ยอมเสียสละ ทั้งเวลาและทรัพย์สินของเฮา ก๋านไปวัดนั้น อันดับตี้สองก็คือเพื่อจะไปงดเว้น งดเว้นจากก๋านก่อกรรมกระตำเวร ตี้เรียกว่าไปสมาทานข้องดเว้น ก็คือสมาทานศีลนั่นเอง จะได้ไปกล่าวคำปฏิญาณต่อหน้าพระสงฆ์องค์สังฆเจ้า ต่อหน้าพระรัตนตรัย และต่อหน้าคนตังหลาย ด้วยความตั้งอกตั้งใจ๋สมาทานงดเว้น ในข้อกำหนดหรือว่ากติกาของสังคม สังคมตึงโลกเนี่ยเนาะ บ่ใจ้สังคมก้าในหมู่บ้านเฮา สมาทานอธิษฐานงดเว้นจากก๋านเบียดเบียนคนอื่น สัตว์อื่น สิ่งอื่น บ่หื้อได้รับความเดือดเนื้อร้อนใจ๋ บ่หื้อได้รับความสูญเสีย หรือว่าเสียหาย ศึกษาหื้อดี ฟังแล้วได้ยินแล้ว ก็นำเอามาฝึกหัดตน ฝึกหัดใจ๋ อด จิตอดใจ๋เอาไว้ เฮาเกยเป๋นคนตี้มีความโหดเหี้ยมทารุณ เกยเป๋นคนตี้เอาเปรียบผู้อื่น เกยเบียดเบียนเขาโดยก๋าย โดยวาจ๋า โดยใจ๋ เมื่อเฮาได้ไปสมาทานแล้ว เฮาก็จะมีความสำนึกว่า โอ้ นี่เฮาไปสมาทานมาแล้วนี่ เมื่อก่อนมาหลังนั้น เฮานี่เป๋นคนขี้โขดขี้เกียจ ใค่ว่าอะหยังหื้อใผก็ว่าออกไปทะลุปุปัง บ่บันยะบันยัง บ่ห้ามหน้าห้ามหลังกำแล้วอะ ใค่ว่าก็ว่า ใค่ด่าก็ด่า ใค่อู้อย่างใดก็อู้ไป บ่ได้เอาซีบมาติดปากเขาไว้เหียพ่อง บ่ได้หูดซีบเหียพ่อง ต่อไปนี่เฮาจะได้หูดซีบปากของเฮาเหียพ่องนะ กำใดบ่ควรดีอู้ก็จะได้บ่ต้องอู้ เพราะอู้ไปแล้วมันเป๋นพิษเป๋นภัยกับตั๋วเองและครอบครัว คนตี้อู้บ่ดีกับคนอื่นนี่นะ มันเสียหายไปเถิงครอบครัวของตั๋วเก่าปู้น บ่ใจ้เสียหายกับตั๋วเก่าคนเดียว ปู้นน่ะ เขาตึงย้อนไปตางหลังปู้นเนาะ ในครอบครัวมันตึงอย่างอั้นเนี่ย ขนาดผัวมันยังบ่เว้น เมียมันก็ยังบ่เว้น ลูกมันยังบ่เว้น ป้อแม่มันยังเล่าขวัญหื้ออยู่ ปู้นน่ะ มันเตลิดเปิดเปิงไปไก๋ ดังนั้นถ้าหากว่าเฮามีขันติธรรม มีความอดความทน อดกลั้น ฝึกหัดเอา เมื่อใหม่ๆ นี่มันอาจจะอดบ่ได้ แต่ก็ฝึกหัดเอาไว้ ตึงวันตึงวันเฮาเกยเล่าขวัญเปิ้น วันไหนจะเป๋นสี่ห้ารายปู้นนี่นะ วันนี้ตั้งอกตั้งใจ๋ เอาน้ำธรรมล้างใจ๋ เอาน้ำใสล้างหน้า เอาน้ำธรรมล้างใจ๋ เอาน้ำใสล้างหน้า น้ำใสๆ เนี่ยเอาล้างหน้าลูก แต่น้ำธรรมนี่จะเอาล้างใจ๋ ฝึกหัดข่มจิตข่มใจ๋ เว้นจากตี้สังคมและคนตังหลายเปิ้นว่ามันบ่ดีอะ เปิ้นเรียกว่าสัปบุรุษ สัตบุรุษ สัตบุรุษ ว่าเป๋นสิ่งตี้ไม่ดี ผู้มีปัญญาฮู้แล้วเปิ้นติเตียน เฮาก็เว้นในสิ่งนั้นเหีย เมื่อก่อนมาหลังเกยเล่าขวัญเปิ้นวันนึ่งสี่ห้าราย เอาวันนี้อดบ่ได้นะ แฮงเล่าแหสักสองราย มันย่ามปาก มันอดตึงบ่ได้ ติดอยู่ฮิมปากเนี่ย ก็ว่าไปแหสักสองราย วันพูกก็ วันพูกวันฮือ ตี้มันเหลือสองรายนั้นก็หื้อมันเหลือหื้อราย วันนั้นวันค่ำหื้อมันได้เล่าขวัญแหเตื้อก็เปาะ ถ้าเฮามีสติระลึกได้นะ เปิ้นเรียกว่าฝึกหัดหื้อมีสติ เนี่ย ต๋อนตี้ว่าเอาน้ำธรรมมาล้างใจ๋ ก็ฝึกหัดหื้อมีสติ ความระลึกได้ เฮาจะด่าใผจะว่าใผ ระลึกขึ้นมาได้ กำด่าของเฮานั้นมันด่าเปิ้นนั่นน่ะ มันสะใจ๋เฮากา แล้วเฮาได้หยังพ่อง ก็ได้ศัตรู บ่ได้สิ่งตี้ดีลูกน่ะ เพราะเฮาเอาสิ่งตี้ไม่ดีให้เขา เขาก็จะโยนสิ่งตี้ไม่ดีนั่นน่ะปิ๊กมาหาเฮา เฮาลองสังเกตบ่เถาะ ถ้าเฮาไปด่าคนตี้เปิ้นบ่ถือสาหาโต้ษนี่นะ มันก็ด่า ป่อยมันด่าไปเถาะนี่นะ ดักปิ้ง บ่โต้บ่ตอบ บ่เถียง บ่ว่าหยัง ซ้ำทำหื้อคนตี้ด่านั้นคับแค้นใจ๋ไปติ๊กๆ เพิ่มความโขดความเกลียดนักขึ้น นักขึ้น ด่ามันก็บ่ตอบ อู้มันก็บ่ฟัง เตือนมันก็แล้ว ด้วยความโทสะโมหะนี่เนาะ ว่าออกไป เมื่อบ่มีผู้ตอบ มันก็ปิ๊กมาหาเฮา แล้วเฮาก็ได้ฮับความตุ๊กข์ ความตุ๊กข์อันนั้นเกิดจากก๋านกระทำของเฮาตางก๋ายตางวาจ๋า เมื่อเฮาทำในตางตี้ไม่ดี ความบ่ดีเหล่านั้นต่างๆ มันก็เป๋นสมบัติ ติดตั๋วติดใจ๋เฮาไปทุกภพทุกจาตินะ บ่ใจ้ว่าก้าจาตินี้จาติเดียวเน่อ บ่ใจ้ว่าก้าเฉพาะตี้เฮาแจ้งเฮาด่าในเวลานั้นเต้าอั้น มันติดไป ติดภพติดจาติไปเรื่อยๆ จาตินี้บ่ตันหื้อผล มันจะไปหื้อผลในจาติหน้า จาติหน้าบ่ตันหื้อผล มันก็จะหื้อผลในจาติต่อๆ ไป ลักษณะของก๋านหื้อผลของกรรม ของกรรม กรรมหื้อผล หื้อผลในจาตินี้ ในปัจจุบันนี้ อย่างสมมุติว่าเฮาด่าเขาปุ๊บ เขาด่าสวนมาเลยตันที นี่ให้ผลในจาตินี้ ปัจจุบันเนาะ บางทีเฮาด่าเขาบ่าเดี่ยวนี้ เขาบ่ถือสาหาโต้ษหยัง แล้วก็เขาบ่ถือมั่นจองเวรหยังอะ นี่นะ แต่ว่าบาปตี้เฮาได้ด่าไปนั้น มันเป๋นวจีกรรม มันก็ยังตราตรึงอยู่ในตั๋วในใจ๋ของเฮาอยู่ดี เพราะเฮาทำไม่ดีเอาไว้ ปัจจุบันนี้เฮาบ่ได้ฮับผลตอบ ได้ฮับผลในโอกาสต่อไป ถ้าบ่วันพูกก็วันฮือ หรือบ่อั้นก็จาติต่อไป เกิดไปหน้าจาติหน้าจาติใดมีแต่คนแจ้งคนด่า มีจะเยียะอะหยัง จะทำดีเขาก็ว่าบ่ดี ตำหนิติเตียน อย่างนี้เรียกว่าผลกรรมจากอดีตมาให้ผลในชาติต่อไป เพราะก๋านกระทำของเฮามันเป๋นสมบัติติดตั๋วติดใจ๋เฮาไปตลอด จะเยียะหื้อเฮาไปเกิดในชุมชน ในหมู่คนตี้เปิ้นชอบแจ้งชอบด่านั่นน่ะ จะต้องไปอยู่กับคนประเภทนั้น อันนี้ก็ต้องระมัดระวังกั๋นเอาไว้ ก๋านสำรวมระวังกาย ระวังวาจา เปิ้นเรียกว่ามีศีล นี่ มีศีลก็คือก๋านคอยระมัดระวัง ระวังมือ ระวังเท้า ระวังปากหื้อดี ต่อไป ก๋านฝึกหื้อเกิดบุญ เนี่ย บุญจะเกิดจากก๋านทำใจ๋หื้อบริสุทธิ์ ทำใจ๋หื้อบริสุทธิ์ โดยมีศีลเป๋นพื้นฐาน โดยมีทานเป๋นตั๋วส่งเสริม แบ่งปัน สิ่งตี้ดีตี้งาม หื้อแก่คนตี้ควรหื้อ แล้วก็ฝึกตนฝึกใจ๋หื้ออยู่อย่างมีสติ จะเยียะอะหยัง จะทำอะไร จะพูดอะไร พยายามกึ๊ดได้อยู่เสมอ เสมอ เสมอ อันนี้เกิดจากก๋าน ไหว้พระสวดมนต์เจริญเมตตาภาวนาบ่อยๆ แผ่เมตตาบ่อยๆ บุญก็จะเกิดขึ้นกับผู้ตี้สั่งสมบุญต๋ามแนวตางสามประก๋านใหญ่ๆ ตี้เฮาเกยได้ยินมา ได้ยินได้ฟังมาว่าอย่างนี้ ผู้มีปัญญาตังหลายบ่ควรละเลยเรื่องก๋านทำบุญ เปิ้นว่าไว้อย่างนี้ ก๋านทำบุญนั้นมีสามตางง่ายๆ นึ่ง ก๋านให้ทานก็คือก๋านแบ่งปัน สอง ก๋านสำรวมกายวาจาใจ๋ เรียกว่าสำรวมด้วยศีล ก๋านมีศีล เฮาต้องมีความภาคภูมิใจ๋ วันนี้เฮางดเว้นจากก๋านบ่ผิดศีล วันนี้เฮาได้ตั้งใจ๋สละเข้าของเงินทองของใจ๊ สละโอกาส สละสติปัญญาเพื่อผู้อื่นคนอื่น หื้อได้รับประโยชน์จากก๋านแบ่งปันของเฮา เฮาแบ่งปันได้ ก๋านแบ่งปันอย่างนี้บ่ต้องเสี้ยงงบประมาณ บ่เหมือนกับก๋านหื้อวัตถุทาน หรือว่าอามิสทาน ก๋านหื้ออามิสทานนี่ต้องเสี้ยงของ ก๋านหื้อธรรมทาน ก๋านหื้ออภัยทาน อันนี้ไม่ต้องใจ๊งบประมาณ บ่ต้องเสี้ยงข้าวเสี้ยงของ ฝึกเอาไว้ ไหว้พระสวดมนต์นี่จ๋ำเป๋นเน่อ เพราะว่ามันจะเป๋นต้นเป๋นเหตุ เป๋นเก๊าเป๋นเหง้า หื้อเฮามีสติดี มีปัญญาดี บ่ค่อยจะลุ่มหลง บ่ค่อยจะหลงลืมได้ง่าย จะกึ๊ดจะกึ๊ด จะเยียะอะหยัง จะวางแผนอันใด ก็มีความนึกความกึ๊ด ปลอดโล่งโปร่งเบา ง่ายสะดวกสบาย เพราะว่าเกยได้ฝึกสติโดยก๋านไหว้พระสวดมนต์ ก๋านฟังเตสน์ฟังธรรม อย่างก๋านไปฟังธรรมในก๋างพรรษาเนี่ย ตั้งใจ๋ฟังไป เข้าใจ๋พ่องบ่เข้าใจ๋พ่องไม่เป๋นไร เออ มันก็เหมือนกับเฮากิ๋นยาเนี่ยก็ อุ้ย เจ็บหัว เอายามากิ๋น บางเตื้อก็หาย บางเตื้อก็บ่หาย อันก็เจ็บต๊อง กิ๋นยา เอายาธาตุมากิ๋นบ่หาย เอายาแก้โรคกระเพาะมากิ๋น มันอาจจะหาย เนี่ยเนาะ นี่ก็เหมือนกั๋นนะ ก๋านไปฟังเตสน์ฟังธรรม ก๋านไปวัดไปวา หื้อทานทำบุญสุนทานโดยก๋านหื้อทาน ก๋านฮักษาศีล ก๋านฟังเตสน์ฟังธรรม ก็ก๋านไหว้พระสวดมนต์นี่จ๋ำเป๋น แต่ถ้าเฮาบ่ได้ไป หรือว่าเฮาไปแล้ว เฮาปิ๊กมา เฮาเอามาเจริญ หรือว่าเอามาท่อง เอามาลำเปิงกึ๊ดตึงหาบ่อยๆ เวลาจะหลับจะนอนก็กึ๊ดตึงหา กึ๊ดตึงหากำไหว้พระสวดมนต์ บ่มีหยังเหลือแฮงก็ นะโมพุทธายะสิทธัง นะโมพุทธายะสิทธัง อี้ก็ได้ ก่อนจะหลับจะนอนก็เอาหัวลงหมอนแล้วก็กึ๊ดไว้เลย พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ นี่ ถ้าจะหื้อมันได้นักๆ กว่านั้นก็ว่าหยังแถม เซาะหามาท่องมา หื้อมันขึ้นใจ๋เอาไว้ กำไหว้พระอันใดดี อันใดมันง่าย มันสะดวกสบาย เออ มันเป๋นกำไหว้พระตี้น่าสนใจ๋เนาะ ก็เซาะแสวงหาเอามาไหว้ อย่างกำไหว้พระประจ๋ำวันอย่างนี้ เพราะเฮามีโจคดีหรือมีบุญมีวาสนา ได้มาปะตึงวัน ตึงวัน ตึงวัน วันนี้วันหยัง วันนี้วันจันทร์ เอา โจคเฮายังดี บุญเฮายังมีอยู่นี่ เฮายังได้มาปะกับวันจันทร์ วันจันทร์ใก้จะเสี้ยงแล้วนี่ เดี๋ยวนี้มืดทึกแล้ว เออ วันจันทร์ วันพูกแม่เจ๊า ถ้าแจ้งดีขวายงามก็จะเป๋นวันอังคารแล้วเนี่ย เออ วันจันทร์นี่ก็ท่องคาถาประจ๋ำวันจันทร์เข้าไว้ อิระจาคะตะระสา อิระจาคะตะระสา เจ็ดกำบ่ดาย ท่องไว้ เป๋นพุทธคุณลูกเนี่ย เออ เป๋นท่องพุทธคุณ ก็เหมือนกับก๋านไหว้พระสวดมนต์นั่นแหละ แต่อันนี้มันเอาสั้นๆ เจ็ดกำ เจ็ดกำ 8 วัน วันไหนเจ็ดกำ เจ็ดกำ มีก๋านไหว้พระสวดมนต์ ไหว้ยาวๆ บ่ได้ก็เอาสั้นๆ บ่ต้องเอายาว เออ เปิ้นจะมีเหมือนหยังจ๊ะ ถ้าบ่จ๋ำเป๋นบ่ต้องโทรมาเตื้อเน่อ ถ้าจ๋ำเป๋นเหลือแฮง จะบอกจะแจ้งข่าวบอกกล่าวอะหยังก็ว่ากั๋น ถ้าสถานีมันดับไปก็บ่ต้องโทรมาตี้นี่ เพราะหยัง เพราะว่าตุ๊ลุงบ่ใจ้ได้ไปคุมสถานีของญาติโยมตังหลายได้ ต้องโทรไปหาสถานีปู๊น ฟังจากสถานีไหน ก็โทรไปหาสถานีนั้นเน่อ เพราะอะหยัง เพราะเปิ้นจะได้แก้ไขหื้อ บางทีอินเทอร์เน็ตมันหลุดไปกา ไฟฟ้าของสถานีมันดับกา ระยะนี้โดยเฉพาะอย่างยิ่งภาคเหนือเฮา ฝนฟ้ามันคะนอง ฝนมันตกหนัก ฟ้าแมบฟ้าผ่า มันก็อาจจะทำหื้อสถานีเจ้าของเปิ้นจะต้องหยุดออกอากาศ ถ้าบ่จะอั้นจะเสียหายหลายแสน เสียหายหลายหมื่น ถ้าบ่หยุด ก็ดูสถานการณ์เอาก็แล้วกั๋นนะ แต่ถ้าจู่ๆ มันหยุดไป อย่างตุ๊ลุงออกอากาศนี่ ตุ๊ลุงก็ผ่อหน้าจอคอมพิวเตอร์นี่ ถ้ามันขึ้นหมับๆ หมับๆ นี่แสดงว่ามันไปได้นะ มันไปเถิงปู๊นน่ะ วัดปากตางเจริญปู๊น ถ้ามันไปบ่เถิง ตุ๊ลุง มันก็จะหยุดตี้ตุ๊ลุงนี่ ถ้ามันบ่ขึ้น ตุ๊ลุงก็จะต้องยั้ง แต่นี่มันขึ้นอยู่ ไม่มีปัญหา ไปเถิงแน่ และแหมอย่างก็เปิดวิทยุฟังเบาๆ ตางหลังปู๊น ว่ามันออกอากาศอยู่ก่อจ๊า เอี้ยเนาะ อย่างเมื่อคืนวันนี้ตี้เวียงป่าเป้านี่ มีสองสถานีตวยกั๋นนะ มีสถานีดอยหมอกเรดิโอ มีสถานีแม่ขจารโมเดิร์น ดอยหมอกเรดิโอนี่ก็ไปไก๋ แม่ขจารโมเดิร์นก็ไปจ๊าดไก๋ ปู๊นน่ะ แผวพะเยาปู๊นน่ะนะ 94.50 นี่ ดอยหมอกเรดิโอนี่ 103.50 แล้วก็สถานีอื่นๆ แถมฮับกั๋นไปเป๋นช่วง เป๋นช่วง เป๋นช่วง จดเบอร์โทรไว้เน่อ จดเบอร์โทรไว้ เบอร์โทรของตุ๊ลุงดอย จะบอกไว้ บึดกั๋นนา บ่าเดี่ยวนี้ห้ามโทรนะ เออ โทรมาก็ตึงบ่ฮับ จดเบอร์โทรเข้าไว้ 093 เดี๋ยวแหมกำจะบอกแหมใหม่ ต๋อนนี้สมุดดินสออาจจะเกียมบ่ตันเตื้อก็ได้ กำเดียวก็จะบอกแถมใหม่ ต๋อนนี้บอกไปแหมกำก่อนเน่อ 093 272 2499 093 272 2499 เออ อันนี้เบอร์ของตุ๊ลุงดอย อยู่แห่งหนตำบลใด บ่คืน ต๋อนท้ายรายก๋าน เดี๋ยวจะเปิดหื้อโทร ช่วงนี้จะขอทบทวนสิ่งตี้ได้อู้ได้จ๋ามาตะกี้นี่ เพื่อหื้อเข้าใจ๋ได้ง่ายๆ เนาะ ว่าวันพระวันศีล เข้าวัสสามาแล้ว เฮาก็จักจวนกั๋น รณรงค์กั๋นไป ตั้งอกตั้งใจ๋ไปวัดไปวากั๋น ในวันพระวันศีล เสียสละเวลา อันนี้บ่ฮู้เรื่องก็ว่าจะใด ฮัลโหล ฮัลโหล หยังก่อ แม่อุ๊ยจ้างด่าหมา หมามันลุกตี้ไหนตี้ว่าเอามาขี้ในบ้านแม่อุ๊ย บ้านเขาไม่มีคำว่าขี้อะ จะขี้ก็ล่นมาขี้บ้านแม่อุ๊ย จะเยี่ยวก็ล่นมาเยี่ยวบ้านแม่อุ๊ยเลยอะ เออ ด่ามา จ้างด่ามาน่ะ มีกรรมมีเวรกั๋นค่ะ วจีกรรม อันนี้แม่อุ๊ยต้องขึ้นนะ บ้านคนอื่นมันยังไปเยี่ยวไปขี้ ก็บ้านเขาแต๊ๆ หมาเขา บ้านเขาแต๊ๆ เขามันยังบ่ขี้ มาขี้บ้านเฮาไปอะ แต่ก่อนแม่อุ๊ยไปขี้ใส่บ้านเปิ้นนั่นน่ะกะ เวรกรรมมันมาตัน อโหสิหื้อมัน จะไปด่ามัน เออ ถ้าด่ามัน หมามันจะฮู้ แต่เฮานี่ฮู้แน่นอน เออ เอานะ บ่ต้องไปด่ามัน หมอกตบๆ ไล่มันเหียก็ปอ ถ้าด่ามันก็จะเป๋นบาปไปแหมกำ เออ ดีบ่ดีก็วันหน้าเอามา เขาจะมาด่าเฮา แต่เดี๋ยวนี้เขา เออ เออ แม่น เอา เออ ก็ฝากกั๋นเอาไว้ เออ แม่อุ๊ยอิน เออ แม่อุ๊ยอินแต๊กะ แม่อุ๊ยมันหยังนี่ เสียงหลายๆ คนมันเหมือนกั๋นนะ เออ หมู่เฮาตังหลาย แม่อุ๊ยถามปัญหามาก็ดีเนาะ ก็บ้านอื่นมันยังบ่ไปขี้ มาขี้อย่างบ้านเฮา อันนี้น่าคิดนะ แสดงว่าเวรกรรมนี่มันบ่หนีไปไหน เออ อย่างตี้ว่า บางทีเฮาเกยได้ไปเยียะหื้อเขาในเมื่อแต่ก่อน ในอดีตชาติ เฮาเกย สมมุติเนาะ เวลาไปไฮ่ไปสวนกา เวลาผ่านบ้านผ่านจองก็ ในสมัยก่อนๆ มันบ่ใจ้ว่าบ้านมันจะติดกั๋นไปเจื้อมไปเจื้อมอย่างเดี๋ยวนี้ลูก แล้วก็เป๋นบ้านเป๋นฮั้วเป๋นฮาว เฮาอาจจะเกยเป๋นบ่าวเป๋นสาว ไปแอ่วหั้นแอ่วนี่ สุมาเต๊อะ ไปเยี่ยวใส่บ้านเปิ้นก้าหยังก้าเนี่ย เออ หลายเตื้อเข้า หลายเตื้อเข้าก็ มันก็เป๋นเวรเป๋นกรรม ก๋านกระทำทุกอย่าง กำอู้ทุกกำ ไอ้ความกึ๊ดทุกช่วง เปิ้นเรียกว่าเป๋นสมบัติของเฮา เป๋นสมบัติของเฮา ยัญจะกะโรติ กาเยนะ วาจายะ อุทะเจตสา อันนี้เป๋นสุภาษิต จะเป๋นพุทธภาษิตก้าเนาะ เออ เปิ้นว่าไว้แน่นอน ก๋านกระทำของเฮานี่แหละ เป๋นสมบัติของเฮา กำพูดของเฮาเป๋นสมบัติของเฮา จะติดตั๋วเฮาไป ทั้งภพนี้ภพหน้า จาตินี้จาติหน้า ถ้าซ้ายกั๋นได้ในจาตินี้ก็เป๋นอันว่าหมดกั๋นไป ถ้าต่างคนต่างอโหสิหื้อกั๋นนะ เออ ถ้าหมอนี่ได้ซ้ายแล้ว เออ หมอนั่นมันยังบ่ยอมซ้ายเตื้อ มันก็ยังบ่อโหสิหื้อกั๋นเตื้อ ตี้เปิ้นบอกว่าเวรระงับด้วยการไม่จองเวรน่ะ เพราะฉะนั้น ในเมื่อมันมาซ้ายเวรกับเฮาแล้ว เฮาก็นึกเลยว่า โอ้ แต่ก่อนเฮาได้จะไปเยียะหื้อมันเจ็บช้ำน้ำใจ๋นี่ ไปเยี่ยวใส่มัน ไปขี้ใส่มัน เออ มาเถิงปัจจุบันนี้มันเถิงมาขี้ใส่เฮา มาเยี่ยวใส่เฮา ก็บ่ใจ้ว่าจะเป๋นคนเสมอไปนะ เฮาอาจจะเกยเป๋นสัตว์ เป๋นสัตว์ เฮาอาจจะเกยไปขี้ใส่หม้อไหถลายปากเขากา หรือบางทีเปิ้นตากนั่นตากนี่เอาไว้ เฮาอาจจะเป๋นนก ไปขี้ใส่ของเปิ้นตลอด ตลอด ตลอด เออ พอมาเถิงจาตินี้ก็ตวยกั๋นมา เออ ก็มาซ้ายกรรมซ้ายเวรกั๋น เออ อย่างตี้ตุ๊เจ้าเปิ้นเกยเล่าหื้อฟังอะ แม่ยักษิณีอะเนาะ เออ แม่ยักษิณี เออ ตั้งต้นจากก๋านเป๋นไก่เนาะ เป๋นไก่ เป๋นแมวเนี่ย แม่ไก่ แม่ไก่ถูกแม่แมวลักกิ๋นไก่ ลักกิ๋นลูกไก่ แม่ไก่จองเวรเอาไว้ ขอกูไปเกิดจาติหน้าจาติใด กูจะไปกิ๋นตวยกิ๋นลูกมึงจ๋นเสี้ยง เออ แม่ไก่ต๋ายไปเกิดเป๋นเสือ เออ แล้วก็แม่แมวต๋ายไปเกิดเป๋นกวาง เป๋นฟาน แม่เสือก็ไปกิ๋นกวาง กิ๋นลูกกวางลูกฟาน ลูกกวางลูกฟาน แม่กวางแม่ฟานก็จองเวรกั๋นแถม เออ ตุ๊ลุงจ๋ำบ่ได้แล้ว ตึกนี้แล้ว ในตี้สุดมาปะใส่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตึงสอง ก๋ายเป๋นแม่ยักษิณีน่ะ แม่ไก่นะ แม่ไก่เป๋นแม่ยักษิณี แม่แมวก็มาเป๋นแม่ญิงคนนึ่ง เกิดลูกออกมา แม่ยักษิณีนั้นไล่จะกิ๋นลูกของแม่นางคนนั้น แม่นางคนนั้นอุ้มลูกล่นไปในวิหาร พระพุทธองค์ก่ำลังแสดงธรรมอยู่ เอาลูกไปวางไว้บนตักของพระพุทธเจ้า บอกว่าขอเต๊อะ ขอเต๊อะ เพราะว่าแม่ยักษ์จะไล่กิ๋นลูกของข้าพเจ้า พระพุทธองค์ก็เลย บอกหื้อยักษ์ว่า สูเขาจองกรรมจองเวรกั๋นมาหลายภพหลายจาติ หื้อยั้งเต๊อะ ถ้าบ่อั้นก็จะบ่มีวันตี้จะสิ้นสุด ต้องกิ๋นกั๋นไปอยู่อย่างอี้ตลอด อันนี้เวรกรรม เพราะฉะนั้นก๋านฝึกหัดอโหสิกรรม เรียกว่าให้อภัยทาน เป๋นก๋านหื้อตานตี้สูงมากๆ เลย ก๋านให้อภัยทาน ก๋านหื้อทานนี่มีสองอย่างลูก นึ่ง ให้วัตถุทาน เปิ้นเรียกว่าอะหยัง ก๋านหื้อวัตถุสิ่งของเป๋นตานเนี่ย เป๋นก๋านปู๋จาอย่างนึ่ง อามิสปู๋จา หรือว่าอามิสทาน ก๋านหื้อทานอย่างนี้ นี่ต้องเสี้ยง ตานขันข้าว บริจาคจตุปัจจัยเงินทอง โอ้ ได้ยินตุ๊ลุงดอยเปิ้นว่า ใผจะฮ้ายจะฮอมสังกะสีสักแผ่นก้า กึ๊ดใจ๋อยู่นะ ใค่ฮอมกับเปิ้นเต๊อะเน่อ ก็ฮอมมา ยังแม่อุ๊ย ยังหลายคนฮอมมาเลย แม่อุ๊ยเพชรลา พรหมใจ อยู่อำเภอพาน ฮอมสังกะสี 500 แม่อุ๊ย ปวลี นามสกุลลืมไปแล้ว อยู่ลำปาง ฮอมตุ๊ลุงดอยมา 500 แม่อุ๊ย คุณโยมแม่มันหยังแถม แม่เกษณี อยู่เจียงใหม่ ได้ยินตุ๊ลุงจะไปมุงหลังคาหื้อตุ๊เจ้า ก็ใค่มุงหลังคากับเปิ้น ฮอมมาแถม 500 เนี่ย โอ้ นอกนั้นก็มีแถมหลายคนเน่อ สุมาเต๊อะเน่อ บ่ได้อ่านเสี้ยงนะ อันนี้คือเฮาได้ยินข่าวก๋านทำบุญทำตานตี้ไหน เฮาก็ไปร่วมทำบุญทำตานกับเปิ้น มันก็เป๋นบุญเกิดจากก๋านหื้อทานตี้เป๋นอามิส เป๋นอามิสทานเนาะ แล้วก็ก๋านหื้อทานอีกอย่างนึ่งตี้เรียกว่าอะไร ตี้เรียกว่า หื้อธรรมะเป๋นทาน ก๋านหื้อธรรมะเป๋นทานนี่ก็คือก๋านบอก ตักเตือนบอกกล่าว เล่าขาน อย่างกับแม่อุ๊ยตี้ถามมาตะกี้ก็เรียกว่าจัดเข้าเป๋นประเภทในก๋านหื้อธรรมะเป๋นทาน หื้อธรรมะเป๋นทานอย่างใด ก็คือหื้อข้อคิดเตือนจิตสะกิดใจ๋ หื้อคนอื่นได้คิด แล้วก็จะได้หาโอกาส ลดละเลิกและงดเว้นเหียเลย ในสิ่งตี้บ่ควรจะทำ ก็จะได้เอาตั๋วอย่างอันนั้น ต่อไปเฮาบ่ว่าละ ต่อไปเฮาบ่ทำละ เนี่ย เกิดจากก๋านเอิ้นอู้ของคนอื่น เฮาได้ยินเข้าใส่แล้วเฮาก็นำมาคิด เกิดปัญญา ทำหื้อเกิดก๋านงดเว้นได้ อย่างนี้เรียกว่า ได้รับธรรมทาน จากผู้อื่น ก๋านฟังเทศน์ฟังธรรม ก๋านฟังพระสวดมนต์ ฟังแล้วได้ข้อคิดเตือนจิตสะกิดใจ๋ เถิงแม้ว่าฟังแล้วแปลบ่ออก บ่ฮู้ความหมาย อย่างตุ๊เจ้าเปิ้นสวดตึงมื้อตึงวันเนี่ย เฮาแปลบ่ออกหรอก นะโมตัสสะ แปลว่าหยัง เฮาก็บ่ฮู้ พุทธังสรณังคัจฉามิ เฮาก็บ่ฮู้ อิติปิโสภะคะวา เฮาก็บ่ฮู้ แต่เฮาได้ความจื้นอกจื้นใจ๋จากก๋านกล่าวสาธยายธรรมของผู้อื่น นี่เฮาได้รับธรรมะจากผู้อื่น เรียกว่า ก็ได้บุญน่ะเนาะ ผู้ตี้เปิ้นหื้อนั่นก็ได้บุญ เรียกว่าธรรมเทศนา ผู้รับเรียกว่าธรรมสวนาใหม่ บุญเนี่ย จ้างเอามันตึงได้ ถ้าบ่จ้างเอานี่ ถ้าบ่จ้างเอานี่ อู้หื้อฟัง คนอู้นี่อู้จ๋นกำปากฉีกแผวเก้าหู มันตึงบ่ฮู้เรื่อง เพราะอะหยัง เพราะผู้ฟังบ่ตั้งใจ๋ฟังเอาธรรมะ ต้องตั้งใจ๋ฟังเอาม่วน ก็จะได้ม่วนๆ ไป สนุกสนานไป แต่ถ้าตั้งใจ๋ฟังเอาธรรมะ ก็จะได้ธรรมะไป ขออนุโมทนาผู้ตี้เปิ้นฮ้ายเปิ้นฮอมมา โอ้ ประกาศรายจื้อหื้อเลยเนาะ ไหนๆ ก็ไหนๆ อะ คุณสมพร รัตนัง อันนี้ว่าหลายเตื้อแล้วนะ ว่าแหมเน่อ จะไปรำคาญเตื้อ แล้วก็คุณสมพิน บุญทา คุณโยมดาวเรือง คุณอุ้ยยายเล็ก ปวลี คุณนุจรี วงศา คุณโยมอรุณวรรณ ผู้ประเสริฐ นี่ฮอมนักเหลือเปิ้นน้อย 6,000 ก่อน คุณปณิตนะ แล้วก็คุณสุเวช พรศิริ คุณป้ออุ้ย ป้อลา แม่บัวลอย ชมพู แล้วก็กลุ่มตี้มาตานเตียน ตานเตียนวันนั้นเป๋นกลุ่มวัดป่าม่วง อันนี้ก็ 1,240 บาท ตี้อ่านเป๋นรายย่อยมานั้น 500 500 500 มีแม่อุ้ยสมพินนั่น 600 แล้วก็ตะกี้ก็มีใผก็ แม่อุ้ยเพชรลา ภูมิใจ อำเภอพาน แล้วก็แม่อุ้ยเกษณี ชัยเทพ แล้วก็นางสาวคำสุข นามสกุลเขียนไม่หมดอะไรไม่รู้ นางสาวคำสุข ลำปาง อันนี้ก็ฮอมมาร่วมทำบุญสังกะสีมุงหลังคา ใผตี้โอนมาแล้ว แต่ตุ๊ลุงบ่ได้อ่านรายจื้อ เทวบุตรเทวดาฮับทราบแล้วเน่อ แล้วก็รายจื้อนั้น จตุปัจจัยนั้น เมื่อฮับมาแล้วก็จะได้เอาไปซื้อกระเบื้อง เอ้ย ซื้อสังกะสี ปุ้น ถ้ามันฝนยั้งสัก 4-5 วันก่อนนะ ต๋อนนี้เข้าไปบ่ได้ เข้าไปแล้วเดี๋ยวจะออกมาบ่ได้ ถ้าออกมาบ่ได้ก็ยุ่งอะเนาะ ติดแง็กอยู่ปุ้นน่ะ แล้วใผจะมาส่งข้าวส่งน้ำหื้อกิ๋นหั้น ปี้น้องตังแม่ปูนล่าง ตังแม่ปูนน้อยกับห้วยงู อันนี้เปิ้นก็ฟังอยู่ ต๋อนนี้ก็ฮับฟังอยู่นะ มีแฟนคลับขาประจ๋ำ เปิ้นบอกว่า ฟังตุ๊ลุงขนาดนะ เอ้ยเหรอ ขออนุโมทนาตวยแน่ ถ้าฝนหยุด ฝนยั้งสักวังสักคราวก่อน จะปาเจ้าหมู่เจ้าจุมไปเตหลังคาอันเก่านั้นออก จะเอาหลังคา จะเอาแผ่นใหม่เข้าใส่ อ้าว ต่อไปอะไรอีกคุณโยม ตี้บ่ได้อ่านรายจื้อขอสุมาเต๊อะเน่อ อันนี้ใผเอ่ย พิสมัย เขื่อนคำแสน สาธุอนุโมทนา วันตะวานี่บ่ได้ ตะวากับวันซืน บ่ได้ไปร่วมกิจกรรมหล่อเตียนพรรษาตี้ มจร สักกำ คือเติงหาขนาดนัก อะไรหาศรัทธาญาติโยมตี้เกยร่วมทำบุญตวยกั๋น อันนี้ก็มีโยมน้องพร น้องพรรัตนัง อันนี้ก็มีเครือข่ายกั๋นเนาะ สมาชิกหมู่ตี้ฟังรายก๋านของตุ๊ลุงดอยนี่ ร่วมกั๋นฮ้ายฮอมมาแถม 1,500 บาท โอนไปหื้อหลวงปู่แล้วเน่อ จะ จะโทร แน่ก็จะโทรบ่ฟังเลย ไม่เป๋นไร คนฮู้ก็คือฮู้ ตี้ไม่ฮู้ก็คือไม่ฮู้ อโหสิ อโหสิ ก็ คุณโยมน้องพร บ้านสันทราย เป๋นสะพานบุญ จะไปบอกหื้อเปิ้นนักเน่อ เดี๋ยวเปิ้นจะรำคาญเอาน่ะ บอกหื้อเต้าตี้ฮู้กั๋น ฮู้นี่ก็เฮาสองคนเองกั๋นเนาะ มาจากอำเภอแม่ใจ พะเยา ชัดเจนดี สาธุ อนุโมทามิ อันนี้ก็แม่อุ๊ย บ้านหนองผาขาว ฟังชัดเจนดี สาธุ อนุโมทนา บุญก้ำบุญจูเหมือนกั๋นกู้คู่กู้คนเน่อ ศรัทธาญาติโยมตังหลาย ร่วมบุญร่วมกุศลกั๋นมา ต๋อนนี้ก็ได้ โอ้ 10,000 ป๋ายแล้วลูกเนี่ย จะเอาสตางค์5,000บ่ได้ ได้10,000 ป๋าย ปุ้นน่ะ วันถ้าจะไปเมื่อใดก็จะแจ้งหื้อทราบเน่อ จะแจ้งหื้อทราบ แล้วก็จะได้อนุโมทนาต่อกั๋น ตะวาวันตี้ 26 วันตี้ 26 ตะวานี่ มีคณะศรัทธาญาติโยมเปิ้นมา ตานเตียนวัสสา ตี้วัดม่อนจอมผ่อนี่ก็หลายหมู่หลายคณะเนาะ ก็ได้ ร่วมกั๋นหล่อเตียนพรรษาตวย ได้มาฮอมเตียนวัสสา ตี้จะเอาไปตานตี้อื่นตวย ก็เป๋นบุญเป๋นกุศล ตะวานี่มีหมู่คณะมาจากอำเภอสารภี อำเภอสันกำแปงเนาะ ก็มาร่วมทำบุญ ทำบุญต่างถิ่นต่างตี้ต่างแดน วันนี้ก็ได้ยินข่าวว่าท่านพระครูไพบูลย์ไปตานเตียนวัสสาตี้ ปาศรัทธาญาติโยมไปตานเตียนวัสสา ไปต่างถิ่นต่างตี้ ตางลำปุมลำปางอย่างปู้นนี่นะ แล้วก็ตะวานี่ก็ยังมีแถมคณะนึ่ง โดยก๋านนำของพระเดชพระคุณต้านพระครูมนูญกิจจาธร เจ้าคณะอำเภอแม่ทา อันนี้ก็ปาเอาพระสงฆ์องค์เจ้าและก็คณะศรัทธาญาติโยม มาร่วมทำบุญตานเตียนพรรษา ในเขตอำเภอเวียงป่าเป้านี่ หลายวัดหลายวาเน่อ เปิ้นมากั๋นตะวานี่นะ มีศรัทธาญาติโยมติดต๋ามลำตวยมา 15 รถตู้ โอ้ นัก นักแก่ 15 รถตู้ก็ 100 ป๋ายกั๋นเนาะ 10 คน ตู้ไหนก็10 คัน 10 คันนี่เนาะ ตู้ไหนก็ 10 คันวะ คันไหนก็10 คน ตู้ไหนก็ 10 คน 10 ตู้ก็ 100 15 คน 15 ตู้ก็ โอ้ 100 ป๋าย นั่งในวิหารเต็ม ก็คงจะมีแฟนคลับหลายคนอยู่เนาะ ฟังตุ๊ลุงดอยอยู่ ตี้มากั๋นตะวา เป๋นคนอำเภอแม่ทา จังหวัดลำพูน แล้วก็อำเภอสารภี อำเภอดอย อำเภอสันก๋ำแปง อันนี้มาตะวาเน่อ วันนี้มีอำเภอแม่สาย มาไหว้พระธาตุเก้าจอม แล้วก็มาร่วมหล่อเตียนพรรษาตวย เตียนพรรษาตี้เฮาหล่อกั๋นนั้น ก๋านถวายเตียนพรรษานี่ก็เป๋นก๋านหื้อแสงสว่าง ญาติโยมตังหลาย ก๋านหื้อแสงสว่าง เฮาหื้อสิ่งใดเฮาก็จะได้สิ่งนั้น เปิ้นเรียกว่าอะหยัง อายุโท พละโท ธีโร วัณณโท อะเนาะ อายุโท พละโท ธีโร วัณณโท ปฏิภาณโท สุขัสสะ ทาตา เมธาวี เนี่ย ก๋านตี้เฮาหื้อนะ ก๋านตี้เฮาหื้อ ก๋านตี้เฮาแบ่งปั๋นเนี่ย เฮาหื้อสิ่งใด เฮาก็จะได้สิ่งอย่างอั้น บ่ใจ้ว่าได้สิ่งนั้นโดยตรงนะ หรืออาจจะได้สิ่งนั้นโดยตรงก็แล้วแต่เหตุแต่ปัจจัย บางเหตุบางปัจจัยเฮาหื้อ เฮาหื้อข้าว เฮาก็จะได้ฮับข้าว เป๋นเครื่องตอบแทนในอนาคต เฮาหื้อเสื้อผ้าอาภรณ์ เฮาก็จะมีเสื้อผ้าอาภรณ์เครื่องประดับ ปกปิดร่างก๋าย เป๋นของดีของงามของประเสริฐอย่างเนี้ยนะ แต่ถ้าหากว่าเฮาหื้อยารักษาโรคเนาะ เฮาก็จะได้ยารักษาโรค หรือบ่อั้นก็ ยารักษาโรคนั้นตี้เฮาถวายไปนั้น เฮาหื้อ เฮาแบ่งถวายไป จะจ้วยปกป้องคุ้มครองโรคภัยไข้เจ็บ บ่หื้อมาหาเฮา บ่หื้อมาถูกต้องเฮา อันนี้เป๋นส่วนตี้เฮาจะพึงได้อย่างเนี้ย แต่ก็บ่ใจ้ว่าหื้อยาแล้วจะไปได้กิ๋นยาตลอด ก็บ่ใจ้ก่อน มันอยู่ตี้เหตุตี้ปัจจัยของกรรมแหมกรรมนึ่ง กัมมัง สะเต วิภัชชะติ กรรมย่อมจำแนกสัตว์ ย่อมจำแนก ย่อมจำแนกผล ผลลัพธ์เนาะ เฮาหื้ออะหยังอย่างใด เถิงเวลากรรมนั้นจะหื้อผล มันก็จะหื้อไปต๋ามเหตุต๋ามปัจจัย เพราะว่าก๋านทำหน้าตี้ของกรรมนี่บ่มีใผตี้จะไปก๋ำหนดกฎเก๋ณฑ์มันได้ มันทำหน้าตี้ของมัน มัน กรรมบางอย่างทำหน้าตี้ในก๋านแต่งหื้อเกิด มันก็จะหื้อเกิดอย่างเดียว เมื่อหื้อเกิดไปแล้วหมดหน้าตี้ของมัน แล้วใผจะมาสนับสนุน จะมาเลี้ยงมาดูมันเนาะ อันนั้นมีกรรมแถมตั๋วนึ่ง อย่างเฮาเกิดมานี่นะ ญาติโยม เฮาเกิดมาเนี่ย ก๋านตี้เฮาเกิดออกมานี่ เปิ้นเรียกว่าชนกกรรม กรรมแต่งหื้อเกิด เมื่อเกิดออกจากต๊องป้อต๊องแม่มาแล้ว เป๋นอันว่าหมดหน้าตี้ของกรรมชนิดนั้น ต่อไปเป๋นหน้าตี้ของอุปถัมภกกรรม กรรมตี้คอยสนับสนุน อุปถัมภ์บำรุง หื้ออยู่เย็นเป๋นสุขกา หรือว่าจะหื้ออยู่ตุ๊กข์อยู่ยากกา ลำบากลำบนกา อันนี้ก็เป๋นหน้าตี้ของเขา เฮาไปก๋ำหนดหื้อเขาบ่ได้ กรรม เรื่องของกรรมเนาะ ก๋านหื้อผลของบุญตี้เฮาได้ทำไป ก็อย่างตี้ว่าตะกี้ อายุโท พละโท ธีโร ผู้มีปัญญา ผู้หื้ออายุ หื้อก๋ำลัง วัณณะโท ปฏิภาณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อธิคัจฉติ อายุง เนี่ยเนาะ ปัญญาชนตังหลาย ผู้ตี้เกยหื้ออายุ เกยหื้อก๋ำลัง เกยหื้อเครื่องประดับผิวพรรณ หื้อแป้ง หื้อครีม หื้อสบู่ เกยหื้อปฏิภาณความไหวพริบ เกยหื้อสติปัญญา เกยตัก เกยเตื๋อน เกยหื้อข้อแนะนำเนี่ย หรือว่าหื้อความสุข หื้อความสบาย หื้อความสะดวก หื้อยานพาหนะ หื้อตี้อยู่ตี้อาศัย หื้อสังกะสีมุงหลังคาเนี่ย เปิ้นว่า หื้อความสุขย่อมประสบกับความสุข หื้ออายุ หื้อก๋ำลังวรรณะ และความสุข ย่อมจะเป๋นผู้ตี้มีปฏิภาณ มีอายุมั่นยืนยาว มียศถาบรรดาศักดิ์ มีสิ่งต่างๆ เป๋นสมบัติ ณ ตี้ตั๋วเองไปเกิด ณ ตี้ตั๋วเองไปเกิดนะ ถ้าเฮาไปเกิดเป๋นคนก็จะเป๋นคนมั่งคนมี อ้าว ขอสุมาอภัย วันนี้วันตี้ 27 วันตี้ 28 เป๋นวันเฉลิมพระชนมพรรษา วันตี้ 29 เป๋นวันเข้าพรรษา วันตี้ 30 เป๋นวันเข้าพรรษา อธิษฐานเข้าพรรษาของพระสงฆ์ วันตี้ 30 นี่คณะสงฆ์อำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด จะปากั๋นไปกราบไปไหว้ แล้วก็ปากั๋นไปสรงน้ำพระบรมสารีริกธาตุ พระธาตุดอยสุเทพ และพระธาตุดอยตุง พระธาตุตังสององค์นี้เป๋นสัญลักษณ์ของเมืองสองเมือง เมืองปี้เมืองน้อง เมืองเจียงใหม่ เมืองเจียงฮาย บ่าเดี่ยวนี้ได้สร้างสัญลักษณ์ไว้ตี้ม่อนพระศรีสองเมือง แดนต่อแดนของเขตอำเภอเวียงป่าเป้า และอำเภอดอยสะเก็ด จังหวัดเจียงใหม่ จังหวัดเจียงฮาย มีกิจกรรมประจ๋ำปี๋ก็คือวันเข้าพรรษา เหมือนกับว่าพระสงฆ์องค์สังฆเจ้าและศรัทธาญาติโยม ได้ไปกราบไปไหว้ไปอธิษฐาน บอกกล่าวตั้งสัจจะอธิษฐาน ไปกราบไปไหว้ ไปเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งเปิ้นประดิษฐานอยู่ตี้ระหว่างแดนต่อแดน พระสงฆ์องค์สังฆเจ้าจะปาศรัทธาญาติโยมตังหลาย ไปสรงน้ำพระธาตุศรีสองเมือง ในวันตี้ 30เน่อ วันตี้ 30 กรกฎาคมนี้ ญาติโยมตังหลายก็ปากั๋นไป จะไป ในเวลาใดก็ได้เน่อ ตั้งแต่9 โมงไปจ๋นเถิงประมาณสัก บ่น่าจะเกินบ่ายโมงเนาะ สัก 9 โมง บ่เกินบ่ายโมงเน่อ ไปเถิงก็เอาข้าวน้ำโภชนะอาหารไปตวยเหีย ห่อข้าวไปตวย ข้าวหม้อแก๋งหม้อ เอาไป จะไปเอาไปนัก เอาไปมอกเผื่อเปิ้นสักคนสองคนนี่ หรือว่าจะเอาไป ถ้าเอาไปนักแล้วมันลำบากนะ ลำบากอะหยัง ลำบากตี้กิ๋น ลำบากตี้อยู่ ลำบากตี้ตัก บ่ฮู้ว่าฝนจะตกตวยแถมก่อ นี่ นะ วันตี้ 30เน่อ ใผมีโอกาสมีเวลาก็ขอเจิญจวนเน่อ ไปร่วมกั๋นสรงน้ำพระบรมสารีริกธาตุ พระธาตุเจ้าดอยตุง คนเกิดปี๋ไก้ ปี๋ไก้ ปี๋กุล เป๋นพระธาตุประจ๋ำปี๋ คนเกิดปี๋ไก้ ปี๋กุล พระธาตุเจ้าดอยตุง มีอยู่สององค์ และพระธาตุเจ้าดอยสุเทพ เป๋นสัญลักษณ์ของคนเกิดปี๋ น่าจะปี๋แป๊ะ ปี๋ตี้ 8 ใจ๋เป้า ยีเมา สีใส่สง่า เม็ด แม่นแต๊ลอ เป๋นสัญลักษณ์ของจะต๋าปี๋ของคนเกิดปี๋แป๊ะเนาะ พระธาตุดอยสุเทพ พระธาตุดอยตุง ปี๋ไก๊ ปี๋กุล อยู่ตี้ม่อนพระศรีสองเมืองหั้น ตังสองพระธาตุเน่อ แล้วก็มีพระพุทธรูป สัญลักษณ์ของม่อนศรีสองเมืองก็คือพระพุทธรูปศรีสองเมือง แนวความคิดอันนี้เกิดจากความคิดของต้าน ครูบา พระสงฆ์ครูบาสองต้านสององค์ตวยกั๋น ก็คือพระเดชพระคุณ อดีตต้านเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณอดีตต้านเจ้าคณะอำเภอดอยสะเก็ด เจ้าคณะจังหวัดเจียงใหม่ เปิ้นได้จ้วยกั๋นกึ๊ดแนวคิดอันนี้ ตี้ว่าเอาพระพุทธรูป เอาพระธาตุไปตั้งไว้ระหว่างแดนต่อแดน ลูกศิษย์ลูกหาคณะศรัทธาญาติโยมตังหลาย ก็ปากั๋นสานต่อเจตนา บ่าเดี่ยวนี้เฮาได้สร้างรูปเหมือนของต้านตังสองรูปสององค์นั้น อยู่ในศาลาศรีสองเมือง เฮาก็จะมีก๋านแสดงคารวะดำหัว เนื่องในโอกาสวันเข้าพรรษา จะมีก๋านคารวะดำหัว ครูบาตังสองรูปสองต๋นสององค์ มีก๋านคารวะ สักการะปู๋จาพระบรมสารีริกธาตุทั้งสององค์ ทั้งสามองค์เนาะ สามองค์ สองเมือง สีสองเมือง พร้อมกั๋นนั้นก็จะได้ไป ยื้อไปใจ๊ไปผ่อไปกอยสิ่งก่อสร้าง บางคนเอาต้นไม้ไปปลูกยังมีหั้นอยู่ก่อจา เอาบ่าหยังไปปลูกไว้หั้นพ่องนี่นะเนาะ ต้นไม้ต้นใดต๋ายไปกา ก็ว่าใหญ่ขึ้นมาแล้วกา ก็จะได้ไปยื้อไปผ่อ วันตี้ 30 เน่อ 30 กรกฎานี้ ปากั๋นไปห่อข้าวตวย เอาน้ำไปตวยสักแพ็คสองแพ็คก็ยังดี ลงรถแล้วก็ติ้วขึ้นดอยไป คนเฒ่าคนแก่แต๊ๆ ว่าๆ นั้นก็ขึ้นดอยยากก็บ่ต้องไปเน่อ เออ ปี๋นั้นนี่ เฮาได้จ้วยกั๋นแป๋งกั๋นสร้างมาจ๋นเถิงปี๋นี้ เป๋นเวลากี่ขวบกี่ปี๋แล้ว 564 65 66 67 68 69 5 ปี๋แล้วนะ สมมุติว่าต๋อนนั้นเฮาอายุ65 เนี่ย บ่าเดี่ยวนี้เฮาอายุ70 แล้ว จะไปก็ลำบากแล้วเน่อ เออ แต่บางคนบ่ยอม จะขอไปจ๋นได้ บ่ได้ขึ้นข้าก็จะอยู่ลุ่มเนี่ย เห็นน่ะ เออ อย่างกับแม่อุ๊ย อย่างกับปี๋แล้วปี๋ก่อนนั่นแหละ แม่อุ๊ยอวน เออ แม่อุ๊ยอวน ขอไปจ๋นได้ เออ ขึ้นบนบ่ได้ก็อยู่ลุ่มหั้น ถ้าผ่อตุ๊เจ้าตี้เปิ้นใค่หัน ก็ไปกั๋น เออ ตังลุ่มตังล่างก็จะมีอยู่ มีคนอยู่เนาะ เออ ถ้าไป ถ้าใจ๋เถิงแต๊ๆ ถ้าบ่ขึ้นบนจะอยู่ตังลุ่มก็ได้ แต่อย่างว่าถ้าคนใดถ้าจะรบกวนลูกเต้าหลานเหลนก็จะไปรบกวนเขาเน่อ มันจะเป๋นบาปกับเขา อุ้ยเอ๋ย เออ เอาเต้าตี้เขาอำนวยความสะดวกหื้อได้ ในเมื่อลูกหลานบ่พร้อมแล้ว เฮาก็บ่ต้องไปเซ้าซี้เขาเกินไป แทนตี้เฮาจะได้บุญก็กลับได้บาป เกิดเป๋นอกุศลจิตขึ้นมา นี่ก็ขออนุโมทนาขอบคุณขอบใจ๋กับศรัทธาญาติโยมตังหลาย จาวเมืองแป้ ส่งข้อความมานี่ เออ อนุโมทนาเน่อ จาวเมืองแป้ฟังอยู่ 9 โมงป๋ายแล้ว ญาติโยม ต๋อนนี้ฮับสายได้หรือยัง อ้อ ก่อนอื่นเดี๋ยวประกาศก่อนเน่อ ฟังโทรมาเดี๋ยวเน่อ ขออนุโมทนากับคุณโยม นางกัลยา บุญชัยวงศ์ บ้านสันป่าแดง ร่วมมุงหลังคา100 บาท แม่คำดิบ กันทะวงศ์ ร่วมทำบุญ บ้านศรีเวียงทอง เท่าใดไม่รู้ อยู่ในซอง คณะศรัทธาวัดป่าแดง คณะศรัทธาวัดม่อนจอมพอ ร่วมกั๋นบริจาคก้าน้ำก้าไฟ เดือนนี้ยังแควนน้อยอุ้ย ก้าไฟฟ้าเสี้ยง2,000 ป๋าย เออ 2,000 ป๋าย ยังแควนน้อย เดือนก่อนก็2,000 ป๋าย บุญก้ำบุญจู ก็มีคนบริจาคก้าน้ำก้าไฟมาอยู่ มีแม่อุ๊ย เออ อันนี้มีแม่ศรีพันธุ์ เออ แม่ศรีพันธุ์ แต่เจ๊านี่ก็หาเนาะ ไปทำบุญตี้บ้าน ทำบุญตานกุฏิ ตี้วัดทุ่งเศรษฐี เออ มีแม่อุ๊ยเปิ้นฮอมมา แม่ศรีพันธุ์ถวายก้าน้ำก้าไฟ แม่คำมูล ตุ้ยปัญญา เออ วันนั้นก็ฮอม วันนี้ก็ฮอมแถม คณะศรัทธา พร้อมกับคณะศรัทธาวัดทุ่งเศรษฐี อันนี้ก็เอาสตางค์ใส่ซองมานี่ ปึ๊บ นึ่งบ่าเล็กบ่าเล่น เต้าใดบ่ฮู้เน่อ บ่ได้เตผ่อเตื้อ ถัดมามีแม่คำ ปวงอินไหล ขอบริจาคก้าน้ำก้าไฟวัดม่อนจอมพอ สาธุอนุโมทนาเน่อ ศรัทธาญาติโยม ตะวานี่ก็สองสามคณะคณา บริจาคก้าน้ำก้าไฟ เอาใส่ขันใส่พาน บ่ได้นับเตื้อเน่อ ถ้าจะหลายหมื่นหลายแสนอยู่ก้าเนาะ ร่วมทำบุญทำตานกั๋น ขออนุโมทนากับทุกๆ คนเน่อ ใผจะ อ้าว ต๋อนนี้ ฮับสายดีก้าหาเนาะ ฮับสายก่อนดีก้า ยัง ต๋อนนี้ก็ อ้าว 093-272-2499 เข้ามาได้แล้วเน่อ 093-272-2499 เบอร์สถานี ต๋อนนี้เปิดฮับสายแล้ว ใผบ่หลับบ่นอนเตื้อก็โทรกั๋นเข้ามาแจ้งผลก๋านฮับฟัง ว่าจาใดคนต่างประเทศฟังได้อยู่ก่อ ประเทศมันหยังก่อ ประเทศนิวซีแลนด์อีกอะ ประเทศหยังนั้น วันนั้นมีฝรั่งเศสตวย ขอเบอร์โทร จะฟัง จะลองฟังผ่อสักกำลออี้นะเนาะ มีใผจ้า เจริญพร ครับ อาจ๋ารย์ครับ เอ้า ไหว้สา ใครเอ่ย นี่ครับ ป้ออุ๊ยกา ครับ ป้ออุ๊ยหมวกกา แม่นนะครับ แม่นก่อ แม่นนะครับ ฮัลโหล ชัดเจนดีเนาะ ชัดเจนดี ฟังตึงวัน มีอะหยัง มีอะไรที่จะบอกจะกล่าวบอกได้เน่อ ครับ มีอะไรที่จะบอกจะกล่าวก็บอกกล่าวกั๋นได้ ครับ อนุโมทนาเน่อป้อหมวกเน่อ ครับ สาธุ สุขภาพแข็งแรง ครับ ไหว้สาครับ โชคดีมีชัย หลับดีฝันดี 093-272-2499 มีไหนอะ อย่างไรเซฟ เดี๋ยวก่อน ต้าเต๊อะ มันบ่เปิดหื้อฮับเนี่ย ไปฮับตี้ไหนนี่ ฮะ แล้วไปฮับตี้ไหน มันบ่มี คือ อ้าว เจริญพร อ้าว ไหว้สา บ่หลับเต๊อะกา อนุโมทนาเน่อ สาธุ สาธุ ขอบใจ๋ ขอบใจ๋ หลับดีฝันดีเน่อเว้ยเน่อ โชคดีมีชัย 093-272-2499 โทรศัพท์เนี่ย ดังกะลึงกะลึง บ่มีตี้ฮับหอ มันเป๋นบางเตื้อเฮ้ย เจริญพร อ้าว เจริญพร ว่าจาใด ฮะ ตี้ไหน อ๋อ มุงหลังคากุฏิตุ๊เจ้าตี้เปิ้นไปอยู่บ้านจาวป่าจาวดอยปู้นน่ะ แล้วใผนี่ แม่ฟองจันทร์ แม่ฟองจันทร์ตะก้อกะ อ๋อ แม่ใจ๋ แม่ฟองจันทร์ บ้านแม่ใจ๋ ต๋ามอัธยาศัยเน่อ สาธุ สาธุ โชคดีมีชัย หลับดีฝันดี แม่ฟองจันทร์ อำเภอแม่ใจ๋ จังหวัดพะเยา 093-272-2499 เจริญพร ใครเอ่ย รายงานตัว แม่อุ๊ยศรีกุล ตันธุระ วันนั้นไปก่อ มจร บ่ได้ไปเจ้า ก็ว่าบ่หัน ก็ว่าบ่หันอยู่ ตุ๊ลุง เออ ตุ๊ลุงก็บ่ได้ไปสักกำ เจ้า อันนี้เบอร์ใหม่เน่อ ฮะ เบอร์ใหม่ เออ นั่นกะ มันบ่โชว์จื้อแหละ อันเป๋นไลน์ได้ เบอร์ เออ เน็ต ฮัลโหล โล แม่อุ๊ย เออ เบอร์มันหยัง ตางท้ายมันเลขหยัง 1279 8186 คือ 8186 เนาะ โอเค เอ้า อนุโมทนาสาธุเน่อ ขอบคุณขอบใจ๋หลายๆ สาธุ สาธุ แม่อุ๊ยแก้วมากะ แม่อุ๊ยแก้วมากะ แม่อุ๊ยหยัง เจริญพร สวัสดีสวีดัส ใผนี่ เฮ้อ ว่าใดก็ไม่ว่า ทำไมดักปิ้ง เฮ้ย ไหว้สาเจ้า กราบไหว้สาเจ้า เออ เจริญพร ลุกตางใดมา ปางเจ้า บ้าน อยู่บ้านแม่สายคำ ลำปางเจ้า บ้านแม่สายคำ เจ้า ลำปางเจ้า อำเภอหยังนั่น อำเภอเมืองเจ้า อ๋อ อำเภอเมือง วันนั้นได้ไปร่วมกับเปิ้นก่อ วันนั้นเจ้าบ่ค่อยได้ไปเจ้า แต่เจ้าฟังรายการก็ทุก อ๋อ ฟังตี้เปิ้นถ่ายทอดสดอยู่เนาะ เจ้า เออ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า โทรมากี่เตื้อแล้วนี่ ฮะ โทรมากี่เตื้อแล้ว เจ้า เจ้าก่ำลังหาโทรเตื้อ เตื้อนี้เตื้อตี้สองก่อเจ้า อ๋อ เจ้า หลับดีฝันดีเน่อ เจ้า ขอบใจ๋หลายๆ โจคดีมีชัย เจริญพร เจ้า สาธุเจ้า สาธุ สาธุ ใครเอ่ย ก๋ำลังใจ๋เน่อ เออ ลุกไหนมา อยู่ไก๋นะ อยู่แป้เจ้า อยู่เมืองแป้กะ อยู่แป้เจ้า แม่อุ๊ยหยังจ๊ะ อย่าโทรไปหื้อมาตังสายเตื้อ แม่อุ๊ยหยัง แม่อุ๊ยหยัง แม่อุ๊ยน้อมเจ้า อ๋อ แม่อุ๊ยน้อม แม่อุ๊ย แม่อุ๊ยป้าน้อม เอ๊ะ ตะคืนนี่มันบ่มีหว่า ตะคืนแล้วไปนี่ คืนแล้วไปนี่แหละ เจ้าหาอะไรมาป้านี่ เออ สงสัยจะฟ้าแมบฟ้าผ่ากะ เออ บ่ได้นี่นะ เออ ตะคืนนี้สถานีดารุณีตี้บ้านเฮานี่ก็ดับไปแล้ว เจ้า เจ้า เออ อนุโมทนาเน่อ ฮะ เออ อัน อ๋อ สถานีใดตี้ฟังอยู่บ่าเดี่ยวนี้ อันนี้เป๋นกองทัพเนาะ ฮะ กองทัพ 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 ตงโฮงเนี่ย อ๋อ บ้านตงโฮง กองทัพ เออ อนุโมทนา ขอบคุณเปิ้นแหมเน่อ ไม่เป็นไร เอาใจ๋ส่งมา สาธุ สาธุ คือ สมาธิ เอา โทรเข้าเบอร์นี้เนี่ย จัดหลายสายบ่ได้ฮับ คือมันจนกั๋นอุ้ย ถ้าเฮาฮับของคนนี้แล้วนะ คนอื่นโทรเข้ามามันก็ตุ๊ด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 อะ เออ สาธุ สาธุ อันนี้คนพะเยากั๋นนี่ โอ้โห แม่ลาวกะ เออ อยู่บ้านหยัง บ้านหยัง บ้านแม่ลาว ตำบลนกมะนะ บ้านฮ่องห้าเจ้า อ่า บ้านฮ่องห้า เออ ตำบลนกมะนะนี่เนาะ ชัดเจนดีก่อจ๊ะ ชัดเจนจะดีเจ้า เออ ฟังทุกวันเลย เออ ฟังสถานีไหนนี่ ฟังของดารุณีเจ้า ดารุณี ออกอากาศตี้ ดารุณีเมืองพาน อ๋อ ของเมืองพานเด้อ เจ้า เออ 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 โอ้ เมืองพานส่งมาเถิงดงบะดะ เจ้า เออ สาธุ สาธุเน่อ เจ้า อนุโมทนา เจ้า โชคดีมีชัย เจ้า หลับดีฝันดี สาธุ สาธุ อ้าว โทรเข้ามาใหม่ เป๋นเจิบเป๋นเจิบเลย ซ้อนกั๋น วุ่นวะวุ่นวาย คนตี้บ่ได้ฮับก็จะไปน้อยอกน้อยใจ๋เตื้อเน่อ ไหว้สา โอ้ ปู่อุ๊ยหนานก็ได้ เออ คืนนี้เขาควายว่องแล้วบ่ เออ เขาควายว่องแล้วครับ ป้อหนาน เออ นั่นก่ะ เออ ป้อหนานประเสริฐ บ้านนาแดง นาน้อย เออ ฟังตลอด แต่โทรบ่ใค่ตันเปิ้นเนาะ เออ เป๋นหยัง เป๋นหยัง เมินๆ นานๆ จอยมา อะโลโล กว่าจะติดได้เนาะ เอ้า ขอบคุณ สาธุ สาธุ หลับดีฝันดี เออ สาธุ สาธุ สุขภาพแข็งแรงเน่อป้อหนานเน่อ ป้อหนานประเสริฐ อ้าว มาแล้ว คุณยายสุดา ไหว้สาเจ้า ไหว้สา แม่นแต๊ก่ะกำนี้ เป๋นแม่ป่าส้ม เออ แม่ป่าส้มจะเป๋น 10 เตื้อแล้วเนาะ เจ้า เออ ไปฟั่งเกียด บาป บ่ดี ไปว่า ดี บาป เจ้า ขอ เอ้า สาธุ สาธุ ฮับ ฮับ แต่มันฮับบ่ติด อนุโมทนา หลับดีฝันดีเน่อ ขอบใจ๋หลายๆ ขอบคุณหลายๆ ขอบใจ๋จัดหนัก เจริญพร อำเภองาว อันนี้จาวเมืองงาวกะ เออ มัวฟังวิทยุอันเน่อ บ่ได้อู้กั๋นนะเน่อ ขอสุมาอภัย ถ้าเปิดวิทยุตวยฟังโทรศัพท์ตวยนี่มันอู้กั๋นบ่ฮู้เรื่อง เจริญพร เอาให้แล้ว ซ้อนกั๋นแล้วเน่อ นี่สงสัยจะต้องได้ปิดเครื่องแล้วก้าเนี่ย ถ้ามันมาอย่างอี้ วางสาย เจริญพร 2994 อ้าว 1261 เจริญพร ใครเอ่ย เจริญพรเจ้า เออ ว่าผิดว่าใหม่ ไหว้สาเจ้า เออ อั้นก่ะ สะดุ้งหมดอะ กะเดว่าเป๋นภิกษุณีก่ะอี้ จะหายเจ้า อยู่ตี้ไหนก่อ มาเจียงฮายเนาะ บ้านสันตาเหลืองเจ้า บ้านสันตาเหลือง เจียงฮาย เจ้า เออ อันฟังสถานีใดน่ะ อันในเมืองนี่ อันเจ้า อันละโทรกันเลยเจ้า ไม่ใช่ ฟังสถานีไหน อ๋อ ฟังสถานีอันหยังวะ เออ เออ สถานี มันอยู่ในเมืองเจียงฮายเฮานี่มันก่อ เจ้า อยู่เจียงฮายนะเจ้า สถานีนั่นนะ เออ ครับ โอ้ แปลว่าตัง เออ ตังคนในเมืองก็ฟังกั๋นอยู่เนาะ เจ้า เจ้า อนุโมทนาเน่อ โทรมาบ่อยๆ เจ้า เจ้า เออ สาธุ เออ สาธุ สาธุ โชคดีมีชัย หลับดีฝันดี โอ้ วันนี้ดีใจ๋ คนเมืองเจียงฮายโทรมา โอ้ บ่ได้ถามวันนั้นมาไหว้พระธาตุเก้าจอมก่อ เจริญพร เจริญพร ลูกตังใดมา บ้านเอื้อม บ้านเอื้อมลำปาง เออ โทรมากี่เตื้อแล้ว ฮะ อ๋อ โทรมาจัดบ่อย ไป ะตี้ไหน วัดบรรพตกา อ๋อ ฮู้แน่ เปิ้นจะตั้งธรรม ถ้าจะได้ไปแอ่วอยู่นี่ เออ ได้ยินข่าวว่าเปิ้นจะตั้งธรรมประจ๋ำปี๋ อนุโมทนา ขอบคุณขอบใจ๋เน่อ สาธุ หลับดีฝันดี ฝากความกึ๊ดเติงไปตังหา โอ้ ปี้น้องเมืองฝางหายแซบ ลำปูนหายแซบ เออ วันนี้ตังพะเยามีอยู่เนาะ เออ ตังเมืองเทิง เมืองน่าน เมืองเทิง เมืองเจียงของหายแซบ เจริญพร เออ ลุกตังใดมานี่ เออ เมืองฝาง แม่มอ แม่มอมอ เออ เออ วันนี้ชัดเจนอยู่เนาะ เจ้า ชัดเจนอยู่เจ้า ม่านต้าเรดิโอ เจ้า ม่านต้าเรดิโอ ม่านต้าเรดิโอ ฟังวันเนี้ย เมื่อวันก็ไปอันตามเตียนเนาะ อ๋อ เมื่อคืนมันก็มาขายน้ำเต้าหู้อยู่เนี่ยจ้ะ เออ กำลังปิดร้านเจ้า เออ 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 โอ้ มันผูกบันเทิงบ่เนี่ย จะได้ฟังสถานีใหม่ของเฮานะ อันเนี่ย ตี้ฝางนี่กะเจ้า เออ ตี้วัดพระบาทอุดมนั่นกะ เจ้า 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 ต๋อนนี้สถานีไปนอนในโฮงยาอยู่ กำลังพยาอยู่เนาะ เออ สถานีบ่สบายเตื้อ เจ้า เจ้า เออ อันนั้น เออ เอา ฟังม่านต้าเรดิโอนี่ไปก่อน เจ้า เจ้า อนุโมทนาสาธุ เจ้า กราบไหว้สานะเจ้า อ้าว โจคดีมีชัย เจ้า กราบไหว้สาเจ้า ศรัทธาญาติโยมตังหลาย ก็ต๋อนนี้เหลือเวลาอีกประมาณ 5 นาที ใผตี้โทรเข้ามือถือตะกี้ ต้องโทรเข้าเบอร์นี้เน่อ แม่อุ๊ยวุ่นเบิกบาน เจริญพร อ้าว หายแซบ เจริญพร เจริญพร สวัสดียามค่ำคืน เออ อู้โทรศัพท์นี่ไปฟังวิทยุอะ บ่ตันได้อู้กั๋นนะ เออ ลุกตังใดมานี้ เกาะคาลำปาง เออ คาถา เออ คนเกิดวันอังคาร วันจันทร์ อิระจา คตะระสา วันอังคาร ติหัง จะตุโร ทินัง เออ โอ้ มันบอกบ่ได้ หมดเวลาแล้ว เดี๋ยวโทรหลังไมค์ หลังไมค์ หลังไมค์ เน่อ ต๋อนนี้มันจะหมดเวลาแล้ว ก็ขอถือโอกาสนี้เน่อ ศรัทธาญาติโยมตังหลาย เอา ฮับแถมสักสายสั้นๆ บ่ยาวเน่อ ถ้าใผจะเอาคาถาต้องโทรมา มาลุ้น คาถาประจ๋ำวันเกิด สถานีจั่งละตุ๊ลุงนะ เออ ตุ๊ลุงนี่มันจั่งเลยเวลาเปิ้น ล้ำเวลา ล้ำหมอก เถิงบ่าเจ๊าเมื่อคืนน่ะ เจริญพร โป๊ดโธ่ หลับตื่นก้านี่ บ่าเดี่ยวนี้ แม่อุ๊ยหยัง อยู่บ้านไหน อยู่บ้านก๋าง อำเภอลี้เจ้า บ้านก๋าง อำเภอลี้ เจ้า จังหวัดลำพูน เจ้า ชัดเจนดีเนาะ ชัดเจนดี ฟังตึงวันตึงวันเนาะ ฟังตึงวันก็ไม่ได้ละ เออ โธ่ โธ่ ฟังหน่อยฟังเนี่ย เออ แต่ว่าปี้น้องจาวลำปูนเปิ้นมาตานเตียนลูก ปี้น้องบ้านทา อนุโมทนาเน่ออุ๊ยเน่อ ม่วนแท้ม่วนแท้ ฟังตึงวัน ได้จะเป็น 5 ปี๋ 6 ปี๋แล้วแท้ ฟังเนี่ย โอ้โธ่ หลายปี๋มานักแก เจ้า เออ ใค่ได้อันนึ่ง อันหยังก่อ นะโม อันบ่มีพระพุทธรูป ตึงมาได้ ใค่ได้ ใค่ได้น้ำมนต์ น้ำมนต์ต้องเอาวันศุกร์ วันศุกร์ต้องเอาตี้ตุ๊ลุงเมืองฝาง เจ้า เออ ตุ๊ลุงดอย ตุ๊ลุงดอยบ่เก่งน้ำมนต์ ตุ๊ลุงดอยก็ อันนั้นก็ใค่ได้ อะหยังก็ คาถาวันเกิด คาถาวันเกิด เออ ก็คาถาประจ๋ำวัน วันอังคาร ติหัง จาตุโร ถีนัง เอ้า หมดเวลา เวลาหมด งดก๋านออกอากาศไว้เพียงเต้าอี้ก่อนเน่อ ศรัทธาญาติโยมตังหลาย ขอความสุขก๋ายสุขใจ๋จงบังเกิดมีแก่คณะศรัทธาญาติโยมทุกผู้ทุกคน ค่ำคืนนี้ก็ขอล่ำลาไปก่อน อายุ วัณโณ สุขัง พลัง จน เครียด กินเหล้า